7 โมง ต๋อนนี้สัญญาณท่านสาธิตพร้อมแล้ว เจิญญาติโยมตังหลายได้ฮับฟังตั้งแต่เวลานี้เป๋นต้นไป เจิญทุกคนทุกท่านได้ฮับฟังสาระธรรมะในรายการธรรมาภิวัตน์ เป๋นประจ๋ำทุกวันอังคาร เวลา 5 นาฬิกา จ๋นเถิงเวลา 7 นาฬิกา ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นได้ฮับสัญญาณ นำรายการนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนากับศรัทธาญาติโยมตังหลายตี้ได้ติดต๋ามฮับฟังรายการทุกช่วงเวลา บ่ว่าจะเป๋นช่วงเวลาไหน ก็ได้ติดต๋ามฮับฟังกั๋น เดี๋ยวรอสักกำเน่อ ศรัทธาญาติโยม สัญญาณท่านสาธิตยังได้บ่ฮู้เตื้อเน่อ ติดต่อไปแล้วท่านก็ยังบ่ได้ฮับสัญญาณเตื้อ เดี๋ยวรอสักกำ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ก็ขออนุโมทนาทุกคนทุกท่าน สัญญาณมันติดขัดเนาะ สัญญาณติดขัดเล็กน้อย เดี๋ยวรอสักกำเน่อ ศรัทธาญาติโยม บางทีมันก็มีอุปสรรคพ่องเนาะ อุปสรรคสัญญาณอินเทอร์เน็ตพ่อง อะหยังพ่อง อะหยังต่างๆ นิมนต์ครับ ผม ขอกราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะนะ ไลฟ์สดนะ ผ่านตางเพจของวัดฝายหิน แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางเพจสถาบันธรรมาภิวัตน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศหนาว บรรยากาศเย็นนะ เริ่ม ทวีความรุนแรงขึ้นนะฮะ เพราะว่าเป๋นฤดูกาลของมันในช่วงของหน้าหนาว ซึ่งมันก็ผลัดเปลี่ยนหมุนเวียนกั๋นไปต๋ามฤดูกาล บ่ว่าจะเป๋นหน้าฮ้อน บ่ว่าจะเป๋นหน้าหนาว บ่ว่าจะเป๋นหน้าฝนนะฮะ แต่ว่าในห้วงเวลานี้ หรือว่าตั้งแต่บัดนี้เป๋นต้นไปเนี่ย หน้าต่างๆ ฤดูกาลต่างๆ เนี่ย มันจะหนักหน่วงในช่วงของฤดูกาล หรือว่าของหน้านั้นๆ มันจะหนักขึ้น เช่น ถ้าฝนก็ฝนหนักจ๋นน้ำท่วมเหมือนตี้ผ่านมา หนาวก็จะหนาวจัดนะ ฮ้อนก็จะฮ้อนจัดนะฮะ อันนี้ก็เป๋นอันนึ่งตี้มันเกิดขึ้นจากก๋านทำลายทรัพยากรธรรมชาติและสิ่งแวดล้อมทั้งทางตรงแล้วก็ทางอ้อมของหมู่เฮานะฮะ ซึ่งเป๋นมนุษย์เองนะฮะ เพราะฉะนั้นเพื่อลดความรุนแรงในเรื่องของอันความฮ้อนของอากาศ ปัญหาของอากาศเนี่ย ก็จ๋ำเป๋นอย่างยิ่งตี้จะต้องจ้วยกั๋นปลูกต้นไม้ ท่านผู้ฟัง เผาเรื่องของอันหญ้า เรื่องของขยะหื้อน้อยลงนะ หื้อมันมีความชุ่มชื่นนะ หื้อมันคืนสู่ภาวะปกติ อย่างตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ในวันตี้ 13 ซึ่งเป๋นพิธีทำบุญทอดกฐินประจ๋ำปี๋เนี่ย ก็รณรงค์หื้อญาติโยมตี้มาร่วมทำบุญทอดกฐิน บ่ได้ใจ๊โฟม บ่ได้ใจ๊พลาสติก ในก๋านเอาเป๋นอุปกรณ์ถ้วยจ๊อนเลี้ยงญาติโยมตี้มาฮ่วมทำบุญ แต่ว่าตึงถ้วย ตึงจ๊อนทั้งหมด เป๋นกระดาษ ถ้วยจ๊อนกระดาษ แล้วก็จะมีก๋านแยกขยะ ท่านผู้ฟังเนาะ ท่านใดตี้จะมาฮ่วมทำบุญทอดกฐินเนี่ย จะมีก๋านแยกขยะนะ ก่อนตี้จะเอาถ้วยเอาจ๊อนเทนะ ในถังขยะ เทใส่ถังขยะ ก็จะมีถังอยู่นึ่งถัง ตี้หื้อท่านผู้ฟังเนี่ย เอาเศษขยะ น้ำแก๋งกาหยังกาเนาะ เทในถังหั้น ถ้วยจ๊อนก็เป๋นถ้วยจ๊อนเปล่านะ บ่มีน้ำ บ่มีแก๋งอยู่ในหั้น เสร็จแล้วก็เก็บใส่ในถุงขยะ ขวดน้ำก็แยกเป๋นขวดน้ำ เป๋นอย่างๆ เป๋นเรื่องๆ นะฮะ หื้อมันเป๋นกิจจะลักษณะ จัดเก็บง่าย เอาไปรีไซเคิล เอาไปขาย โน่นนี่นั่นง่ายนะ มันจะได้เพิ่มอายุของโลกนะ หื้อมันนักขึ้น บ่หื้อมันแปรปรวนไปนักกว่านี้นะฮะ เดี๋ยวเฮาก็ต้องได้เจอความหนาวนะ ปี๋นี้อาจจะหนาวจัด เพราะว่าต๋อนนี้ 12 พฤศจิกายน พุทธศักราช 2567 นะ ก็เริ่มเย็นมาแล้วนะฮะ แล้วก็หลังจากนี้ไปก็คงจะนักขึ้นเนาะ ในส่วนนี้ เจอหน้าหนาวแล้วก็ต้องเจอหน้าฮ้อน ปี๋นี้อาจจะจัดนะฮะ ฮ้อนจัด อุณหภูมิอาจจะขึ้นสูง โรคฮีทสโตรกอาจจะนักขึ้น คนอาจจะเสียชีวิตนักขึ้นนะ เสร็จแล้วก็วนมาฝนต๋ามฤดูกาลนี้ แต่ก่อนเนี่ยท่านผู้ฟัง มันสมดุลกั๋นลอ บ่หื้อมันหนาวนักล้ำไป บ่หื้อมันฮ้อนนักล้ำไป บ่หื้อฝนนักล้ำไป ธรรมชาติมันควบคุมได้ แต่บ่าเดี่ยวนี้ธรรมชาติควบคุมบ่ได้นะ ผลกระทบตี้เกิดขึ้นมาก็ทำหื้อเกิดก๋านเสียทรัพย์สิน เสียชีวิตนะ อันนี้ต้องมาจ้วยกั๋นผ่อทั้งกระบวนนะฮะ ท่านผู้ฟัง วันนี้จะนำเรื่องของก๋านเผยแพร่ธรรมของพระสงฆ์นะ มาหื้อท่านผู้ฟังทั้งหลายได้ฟัง แต่ว่าบ่ฮู้ว่าใผโทรมาสายแรกนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เจริญพร อ๋อ สาธุ เดี๋ยว เอาอนุโมทนาบุญ เดี๋ยวโยมแม่รอฟังในรายการเนอะ นะฮะ เจ้า สาธุ สาธุ อ๋อ สาธุ โยมแม่ อนุโมทนา อ๋อ บ่เป๋นหยังแม่ เดี๋ยวรอฟังตางรายการเนอะแม่เนอะ เจ้า เดี๋ยวจะฟังอันหมายเลขบัญชีก็จะโอนไปเอาเจ้า ได้โยมแม่ ได้ สาธุโยมแม่ นะ อนุโมท เจอแม่นั่งวัดโป่งจ้าง ไปเจอพระอาจารย์ โอ้ ดีแม่ ดี ได้มาปะกั๋น ได้มาเจอกั๋น บ่ได้ปะปี๋นี้ เปิ้นว่าเปิ้นบ่ได้หันกั๋นเตี้ย เปิ้นใค่หัน เปิ้นจะไป มาช่วยพระอาจารย์สมชาติ มาเอาเหมารถไม้นะ เออ ดีละแม่ ได้มาฮอมบุญกั๋น ถ้าใผบ่มาก็อนุโมทนาบุญร่วมกั๋นเนาะแม่เนาะ นะ เจ้า เจ้าจะอันโอนไปเอาว่า เปิ้นว่า บ่ปะกั๋นบ่ วันตี้ 13 ตี้ไหนว่า โทรหารถบ่ได้ รถบ่มี เขาเข้าเขากั๋นเหลียง เออ เออ เขาก็บ่แล้ว มันเป๋นช่วงหน้าเข้าหน้าน้ำ เติมน้ำมันรถหกไป ตี้ว่าปะไปนั่นนะ ดีละแม่ เดี๋ยวรอโอกาส รอจังหวะก่อนก้อยมาเนาะ นะ เจ้า เจ้า เดี๋ยวเจ้าจะฟังรายก๋านตี้เนาะ สาธุแม่ เจริญพร เจริญพร นะ เจ้า สาธุ สาธุนะ แม่บุญนัก บ้านนาแจ้ ตำบลจางเหนือ อำเภอแม่เมาะ จังหวัดลำปาง ฟังรายก๋านอยู่นะ โทรมาขอหมายเลขบัญชีเพื่อที่จะร่วมทำบุญปัจจัยกฐินนะฮะ บริวารกฐินนะฮะ เดี๋ยวจะได้บอกในรายก๋านนะฮะ ท่านผู้ฟัง ตะกี้อู้ค้างไว้ วันนี้จะเอาเรื่องของความท้าทาย แล้วก็ก๋านปรับตั๋วในสังคมไทยยุคใหม่ ตี้ก๋านเปลี่ยนแปลงบทบาทของพระสงฆ์และคฤหัสถ์ในพระพุทธศาสนา เฮาได้หันอะหยังหลายอย่างในช่วงตี้ผ่านมา ท่านผู้ฟัง คือได้หันฆราวาส คือจาวบ้านเนี่ยออกมาเผยแพร่ธรรม แล้วก็เฮาได้หันความ เปิ้นฮ้องว่าเสื่อมนะ ของพระสงฆ์หลายรูปหลายอย่างนะ กรณีตี้อีสาน วัดใหญ่ตี้มหาสารคามนะ เป๋นรองเจ้าอาวาสนะฮะ เอาปัจจัย เอาสตางค์ไปหื้อสาว ไปเลี้ยงสาวนี่เนาะ มีพระพิการไปเรี่ยไรหาเงิน มีพระปีนเสาออกรายก๋านนะฮะ ทีวีนะ มียับสึกโน่นนี่นั่น อะอย่างเงี้ยนะฮะ มันก็เป๋นเรื่องราวตี้ควรจะเอามาอู้กั๋น เพราะว่ามันเป๋นส่วนนึ่งของพระพุทธศาสนา โดยเฉพาะรายก๋านธรรมาภิวัฒน์เนี่ย ซึ่งเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคมสามมิตินะฮะ เพราะฉะนั้นเดี๋ยวเฮาลองรอฟังนะ เรื่องนี้นะ ก็แต่ก่อนตี้จะไปเรื่องเนี้ย ท่านผู้ฟัง ในวันพรุ่งนี้ ก็คือวันพุธตี้ 13 เดือนพฤศจิกายน พุทธศักราช 2567 เวลาบ่ายโมง ก็เรียนเชิญเจริญพรท่านผู้ฟังทุกคนทุกท่านเนอะ ท่านใดตี้ว่างเว้นจากภารกิจก๋านงาน ก็เจิญมาร่วมทำบุญทอดกฐินสามัคคี เพื่อนำปัจจัยบริวาร สมทบทุนในก๋านสร้างห้องสุขา ถวายไว้ในพระพุทธศาสนา ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ ในวันนี้ก็นัดนักเรียนโรงเรียนผู้สูงอายุ มาจ้วยกั๋นทำความสะอาดสถานที่ ปัดกวาดเช็ดถูดูแลใส่ใจ๋นะ เตรียมงานวันพรุ่งนี้นะฮะ ก็ 9 โมงนะ 8 โมงครึ่ง 9 โมงก็นักเรียนโรงเรียนผู้สูงอายุก็จะทยอยกั๋นมาจ้วยกั๋นกวาด จ้วยกั๋นเช็ด จ้วยกั๋นถูนะ จ้วยกั๋นจัดนะ แต่ก็บ่มีอะหยังนัก เพราะว่าวัดนี้เน้นเรียบง่าย เน้นก๋านประหยัด แล้วก็ทำหื้อมันเกิดประโยชน์นะฮะ ในส่วนนี้เนาะ ทีนี้ท่านผู้ฟัง ในห้วงเวลาตี้ผ่านมา อาตมาภาพก็ได้ประกาศนะ อู้เอิ้นเจิญจวนญาติโยมได้มาฮ่วมทำบุญกั๋น ตี้ผ่านมานี้ก็มีญาติโยมตี้ติดต๋ามฮับฟังรายก๋าน แล้วก็เป๋นเปื้อนในเฟซบุ๊กของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ของอาตมาภาพ แล้วก็ของสถาบันธรรมาภิวัฒน์เนี่ย ก็ได้เห็นข้อความเจิญจวนญาติโยมมาร่วมทำบุญกั๋น ญาติโยมเหล่านั้นก็ได้ฮ่วมทำบุญมานะ มีอยู่จ๋ำนวน 53 ท่านเนี่ย เดี๋ยวจะไล่เรียงรายจื้อรายเสียงนะฮะ มาตี้มาร่วมทำบุญกฐิน โดยก๋านนำปัจจัยบริวารกฐินเนี่ยนะ ไปสมทบทุน ในก๋านสร้างห้องสุขาถวายไว้ในพระพุทธศาสนา ก็มีคุณโยมสวรรณยา วัฒนสิริเสรีกุล คุณโยมมิรินทร์ บาเทอร์ คุณโยมศิรินรดา ชัยโส คุณโยมระวีวรรณ ชัยโส คุณสมควร สิทธิตัน ยายแดงดอกตะล่อม ตี้จริงเปิ้นบ่ได้จื้ออันนี้นะ ยายแดงดอกตะล่อมเนี่ยนะ นี่เป๋นฉายาเปิ้นโลด แต่บ่ฮู้ว่าเปิ้นจื้อหยังนะ เพราะถ้ายายแดงฟังอยู่โทรมาบอกกำเน่อนะฮะ มีคุณเสาวพงษ์ ยมพัฒน์ คุณบวร วรรณศรี คุณเพ็ญศรี ภักดีไทย คุณพันทิพย์ พรหมรี คุณป้อพันธุ์ คุณแม่น้อย เยียนกรีก คุณณัฐากูล เกียรติสัมพันธ์ คุณชุติการ รอดพยันต์ คุณสุพจน์ วงศ์คำลือ พระมหายานพงศ์ สัมปุณโณ คุณประสงค์ แสงแก้ว คุณจักรพงศ์ กุณาเม็ง คุณสิรินพัฒน์ สมพงษ์ คุณแสงเรือน จริยสกุลธรรม คุณบุญนาค อิมูละ คุณปานรดา ตุ้ยสมุทร คุณไพพันธ์ อินตทา คุณคำมูล สุริยา คุณสุแก้ว คำอ้วน คุณทิติออน ปินทยา คุณแม่จันเรือนใส คุณมลิวัลย์ ศรีคำมูล คุณทานทิพย์ ชัยมณี คุณนิตยา จินดาปูก คุณรวน แก้วน้อย คุณณัชชาพัฒน์ ลาจันทึก คุณอรทัย แหย่มบาง คุณวันเพ็ญ ฝูงญาติ คุณทับทิม วงศ์แขม คุณชินกร เทพอุต คุณเหรียญ ชาตายุ คุณสุชาติ ขันธรัตน์ คุณสุทธิชัย มั่นขัน คุณคมคาย เจริญมี คุณมยุรา จันทวงศ์ ผู้ช่วยศาสตราจารย์นิกร พรหมกิ่งแก้ว สิบเอกสุชาติ สังคีรี คุณแม่จงดี เชื้อกันทา คุณประยัด เกรัม ครอบครัวแก้วปัญญาฟู คุณขวัญตา วงศ์แพ่ง คุณอินแก้ว ตันวงศ์ คุณป้อสุชีพ คุณแม่สำเภา พุ่มประเสริฐ คุณสุวรรณ ขันธรัตน์ คุณศรีธร เปรมจิต รองศาสตราจารย์ ด็อกเตอร์วิโรจน์ อินทนนท์ คุณอรุณี วงศ์วัง คุณจันทนา ที่แก้ว นะ ซึ่งมีจ๋ำนวน 53 ท่าน รวมปัจจัยได้อยู่ตี้ 47,348 บาทนะ อันนี้เป๋นยอดปัจจัยบริวารกฐินนะ ตี้จะตอดกั๋นในวันพรุ่งนี้นะฮะ อันนี้ต้องอนุโมทนาบุญกับญาติโยมตี้ได้ร่วมทำบุญกั๋นมา แล้วก็มีโรงทานท่านผู้ฟัง มีเจ้าภาพโรงทานนะ มีอยู่ประมาณ 10 โรงนะฮะ แต่เป๋น 10 โรงใหญ่ ปี๋นี้นักเรียนโรงเรียนผู้สูงอายุตำบลสบปากนะ เป๋นเจ้าภาพผ้ากฐินนะ เป๋นเจ้าภาพก๋านจัดงานกฐินปี๋นี้นะ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ คณะสงฆ์นะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ก็ต้องอนุโมทนานะ กับนักเรียนโรงเรียนผู้สูงอายุตำบลสบปากตี้มาเป๋นเจ้าภาพกฐินปี๋นี้นะฮะ โรงทานตี้จะเอามาเลี้ยงท่านผู้ฟังส่วนใหญ่นะ ก็หกโรงเนี่ยเป๋นของนักเรียนโรงเรียนผู้สูงอายุ มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสบปาดหมู่ 1 เลี้ยงขนมจีนน้ำยาโคราชนะ นักเรียนโรงเรียนผู้สูงอายุบ้านสบเติ๋นหมู่ 2 เลี้ยงขนมจีนน้ำเงี้ยว นักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสวนป่าแม่จางหมู่ 3 บ้านปงต้นปินหมู่ 6 นะ เลี้ยงต้มจืดนะฮะ นักเรียนโรงเรียนผู้สูงอายุตำบลสบปาด บ้านสบเมาะหมู่ 4 เลี้ยงข้าวหมูแดงแล้วก็ลอดช่อง นักเรียนโรงเรียนผู้สูงอายุบ้านแม่เกี๋ยงหมู่ 7 เลี้ยงบวดฟักทอง นักเรียนโรงเรียนผู้สูงอายุบ้านฉลองราษฎร์หมู่ 8 เลี้ยงลาบคั่วหมู มีท่าน สส. ชลธานี เชื้อน้อย สส. เขต 3 จังหวัดลำปาง พรรคประชาชน เลี้ยงน้ำส้มเกล็ดหิมะ บริษัทนิ่มซี่เสงลิสซิ่งจำกัดนะ สาขาแม่เมาะ เอาน้ำดื่มนะมาเลี้ยง คุณโยมณัฏฐินี ธีรคำนะ เลี้ยงก๋วยจั๊บ มีองค์การอุตสาหกรรมป่าไม้นะ ออป. สวนป่าแม่จาง ก็จะเอาน้ำดื่มมาเลี้ยง มีแหมหลายคณะ แต่บ่ได้แจ้งล่วงหน้าไว้นะฮะ แต่ว่าสถานที่ในก๋านวางโฮงตานก็จัดเตรียมไว้หื้อพร้อมแล้ว เพราะฉะนั้นญาติโยมท่านใดจะนำโฮงตานมาเลี้ยงก็เรียนเชิญเจริญพรเนอะ ได้มาฮ่วมทำบุญตวยกั๋นนะฮะ ตลอดจ๋นเถิงรายจื้อตี้อ่านไปตะกี้นะ ถ้าตกหล่นรายจื้อใผบ่มีนะ รายจื้อใผตกหล่นไปก็เจริญพรเนอะ ท่านผู้ฟังโทรมาแจ้งในรายก๋านหรือว่าหลังรายก๋านก็ได้นะ จะได้บันทึกเอาไว้นะฮะ เพราะว่าบางครั้งบางทีเนี่ยมันหลงมันลืมนะ มันมีงานนัก มันมีงานหลาย แล้วก็ดูแลอยู่คนเดียวนะฮะ ทีนี้ท่านผู้ฟัง กำหนดก๋านของงานพิธีทำบุญทอดกฐินสามัคคี เพื่อนำปัจจัยบริวารสมทบทุนในก๋านสร้างห้องสุขาถวายไว้ในพระพุทธศาสนา ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ วันตี้ 13 พฤศจิกายนเนี่ย งานก็เริ่มตั้งแต่ 9 โมงเป๋นต้นไป 9 โมงนี่ก็จะเปิดหื้อพุทธศาสนิกชนตี้มาร่วมงานได้ร่วมทำบุญ รับฟังดนตรีปื๊นเมืองประยุกต์ วงสะป๊ะครัวเมือง ซึ่งมันก็เป๋นดนตรีปื๊นเมืองนะฮะ สะล้อซอซึงพิณอะหยังไปนะฮะ แล้วก็รับชมฟ้อนสมโภชกฐินจากกลุ่มเยาวชนบ้านต้นบุญ อำเภอสบปราบ รับชมฟ้อนสมโภชกฐินจากกลุ่มฮักน้ำจาง อำเภอแม่ทะนะฮะ อันนี้ก็เป๋นส่วนนึ่ง แล้วก็จะมีแหมสักสองสามคณะเนี้ยมาฟ้อนนะ มาแสดงเพื่อสมโภชกฐินนะฮะ ในเวลา 11 โมงเกิ่ง ไปจ๋นเถิงบ่ายโมง ก็ถวายภัตตาหารเพลแก่พระภิกษุสามเณร เปิดโฮงตานนะ หื้อญาติโยมผู้มาร่วมงานเนี่ยรับประทานอาหารกลางวันนะครับ แล้วก็เปิดหื้อพุทธศาสนิกชนตี้มาร่วมงานเนี่ยได้ร่วมทำบุญนะฮะ เวลาบ่ายโมงเถิงบ่ายโมงเกิ่ง ตั้งขบวนแห่ผ้ากฐินนะ แล้วก็บริวารกฐิน บริเวณลานจอดรถ ก็คือบริเวณโรงทานนะ แล้วก็แห่กฐิน แล้วก็บริวารมายังศาลาธรรมาภิวัฒน์นะฮะ เวลาบ่ายโมงเกิ่ง เถิงบ่าย 2 โมงเกิ่ง มีก๋านโปรยทาน มีก๋านถวายน้ำพระสงฆ์ มีก๋านแจกน้ำดื่มแด่ผู้มาร่วมพิธีนะฮะ กรรมการฝ่ายพิธีกรรม จุดเทียนชนวนส่งหื้อประธานในพิธีฝ่ายฆราวาส ท่านพนมพร ตุ้ยกาด นายอำเภอแม่เมาะ ประธานในพิธีฝ่ายฆราวาส จุดเทียนธูปบูชาพระรัตนตรัย มัคนายกนำกล่าวคำบูชาพระรัตนตรัย สส. ชนธานี เชื้อน้อย สส. เขต 3 จังหวัดลำปาง พรรคประชาชน ประเคนพานขอสมาทานเบญจศีลแด่ประธานในพิธีฝ่ายสงฆ์ มัคนายกนำกล่าวกำสมาทานเบญจศีล ประธานในพิธีฝ่ายสงฆ์หื้อศีล แล้วก็มัคนายกนำผู้มาร่วมทำบุญกล่าวกำถวายผ้ากฐิน คุณแม่อุษา สุขเจริญ ซึ่งเป๋นตั๋วแทนนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด ทอดถวายผ้ากฐินแด่พระสงฆ์ผู้อุปโลกน์สองรูปนะฮะ พระสงฆ์ในพิธีตี้จะทำพิธีอปโลกน์ ก็ทำพิธีอปโลกน์กฐิน หลังจากนั้นก็มีก๋านถวายผ้าไตรบริวารกฐิน แด่พระสงฆ์จำนวนสี่รูปนะ โดยเจ้าภาพสี่ท่าน ถวายปัจจัยพระพุทธ ถวายปัจจัยพระสงฆ์ โดยเจ้าภาพจำนวนหกท่าน ถวายไทยธรรมแด่พระสงฆ์จำนวนห้ารูป โดยเจ้าภาพห้าท่านนะฮะ แล้วก็ญาติธรรมผู้มาร่วมงานเข้าถวายบริวารกฐินนะ เป๋นท่านๆ ไปนะฮะ แด่ประธานในพิธีฝ่ายสงฆ์ หลังจากนั้นประธานในพิธีฝ่ายสงฆ์ก็จะกล่าวอนุโมทนา แล้วก็นำผู้รับกฐิน นำพระตี้รับกฐินเนี่ย หื้อศีลหื้อปอนแก่ญาติโยม หลังจากนั้นก็มีก๋านนั่งสมาธิ มีก๋านหยาดน้ำแผ่เมตต๋าแบบปื๊นบ้านล้านนา ท้ายที่สุด มัคนายกนำกล่าวไหว้พระ แล้วก็ลาพระกลับบ้านเป๋นอันเสร็จพิธีนะฮะ หลังจากนั้นพระสงฆ์ในพิธีรับกฐิน ก็จะเดินทางไปยังพระอุโบสถ วัดสบป้าน นะ ทำพิธีสวดยติจตุตกรรมวาจา ก็เป๋นอันเสร็จพิธีนะฮะ อันนี้ก็เป๋นพิธีทำบุญทอดกฐินสามัคคี เพื่อนำปัจจัยบริวารสมทบทุนในการสร้างห้องสุขาถวายไว้ในพระพุทธศาสนา ห้องสุขาตี้จะสร้างเนี่ย ก๋องช่างขององค์การบริหารส่วนตำบลสบป้าน เปิ้นก็เขียนแบบไว้ แล้วก็ประเมินราคา ราคาอยู่ตี้ 340,000 กว่าบาทนะฮะ 340,000 แต่ว่าในช่วงตี้ผ่านมานี่ก็ได้อู้เอิ้นเจิญจวนญาติโยมได้มาร่วมทำบุญกั๋น ก็ได้อยู่ประมาณ 60,000 กว่าบาท อันนี้ก็มีอยู่ในมือนี่ประมาณ 100,000 นะฮะ เดี๋ยวรอตอดกฐินเสร็จก็หักก้าใจ๊จ่าย ซึ่งปี๋นี้ก้าใจ๊จ่ายเยอะท่านผู้ฟัง เฉพาะก้าตัดหญ้าของอันสำนักเนี่ย จ๋ำนวน 38 ไร่เนี่ย ก็หมดไปอยู่ประมาณ 17,000 อะนะฮะ มันกว้างนะฮะ มันกว้างมากนะ 17,000 แล้วก็ตะวานี้ปรับถนนนะ ปรับถนน เพราะว่าถนนเข้าตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย โดนน้ำท่วมหลายรอบ น้ำส่วนใหญ่ก็เป๋นน้ำป่าส่วนนึ่ง ส่วนนึ่งก็มาจากเขื่อนแม่จางของ กฟผ. แม่เมาะตี้ป่อยมา ตางลุก็เลยกึ๊ดกอยในใจ๋ว่า ญาติโยมก็คงจะเข้าลำบากนะ ก็เลยเอารถไถ เอาหินคลุกประมาณสักสามสี่ดัมนะฮะ แล้วก็รถไถ จ้างตึงรถไถ ซื้อตึงหินคลุกนะ มาถมนะฮะ ปรับไถไปก็เสี้ยงอยู่ประมาณเกือบหมื่นนะฮะ แล้วก็อื่นๆ แหมเล็กๆ น้อยๆ นะ อันนี้ก็ส่วนนึ่งตี้อาจจะได้หักรายก๋านจ่ายไปนะ เหลือเต้าใดอย่างใดเดี๋ยวก็จะแจ้งหื้อท่านผู้ฟังได้ทราบแหมกำนึ่ง ทีนี้ ท่านผู้ฟังท่านใดตี้มีความสะดวกมาร่วมทำบุญก็เจริญพรเนอะ ได้เดินทางมาร่วมทำบุญกั๋น บุญใหญ่บุญหลวงนะฮะ ส่วนท่านใดตี้บ่สะดวกจะร่วมทำบุญ แต่ประสงค์อยากจะร่วมทำบุญ ก็สามารถมาร่วมทำบุญได้นะ ผ่านบัญชีเงินฝากของที่พักสงฆ์สถาบันธรรมาภิวัฒน์ อันนี้เป๋นจื้อบัญชีท่านผู้ฟัง ที่พักสงฆ์สถาบันธรรมาภิวัฒน์นะ อันนี้เป๋นจื้อบัญชี เป๋นธนาคารกรุงไทยนะ หมายเลขบัญชี 536-0-755-318 นะ อันนี้เป๋นเลขบัญชี 536-0-755-318 นะ จื้อบัญชีตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 536-0-755-318 นะฮะ อันนี้ก็เอามาหื้อท่านผู้ฟังได้ร่วมอนุโมทนา เอามาหื้อท่านผู้ฟังได้มาร่วมทำบุญกั๋นนะ ในวันตี้ 13 ซึ่งเป๋นวันพุธ เดือนพฤศจิกายน พุทธศักราช 2567 นะฮะ มีจ้างฟ้อน มีก๋านแสดงของปี้น้องจาวบ้านตี้มันส่งเสริมศีลส่งเสริมธรรมอะนะฮะ มันบ่เหมือนอันเต้นเจ้าโละดอกข่า ตึ้ง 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 กิ๋นเหล้าเมายา งานกฐินไหนตี้มีเหล้ามียาเข้าไปเกี่ยวข้อง มันก็เป๋นกฐินบาป บ่ได้เป๋นกฐินบุญนะฮะ มันต้องป้องกั๋นเรื่องหมู่นี้ บ่หื้อมีนะ หื้อมันเป๋นงานตี้เรียบง่ายนะ ประหยัดแล้วก็เกิดประโยชน์ เรื่องของก๋านประดับตบแต่งประดับประดาก็เอามอกปอหื้อปอดีอะนะ บ่หื้อมันคึ บ่หื้อมันเกิน หื้อมันเหมาะสมกับงาน เหมาะสมกับสถานที่นะ อันนี้ก็เป๋นส่วนนึ่งตี้อาตมาภาพได้ดำเนินก๋านมาอย่างเนี้ยตลอดเวลานะ ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะฮะ อ้อ มีคุณโยมคำสุข โยธินนะ บ้านบุญเกิด ตำบลพระบาท อำเภอเมืองลำปาง ก็ได้ร่วมทำบุญมาโดย ต้องขออนุโมทนาบุญกับคุณโยมคำสุข โยธินนะ ตี้ติดต๋ามรับฟังเป๋นแฟนประจ๋ำ แล้วก็ได้ร่วมทำบุญกั๋นมาโดยนะฮะ ท่านผู้ฟัง ทีนี้ เข้ามาสู่เนื้อหาสาระธรรมะในวันนี้ก็เป๋นเรื่องใหญ่พอสมควรนะฮะ ซึ่งเป๋นเรื่องตี้มันเกี่ยวข้องกับพระพุทธศาสนา คือในวันตี้ 2 ตุลาคม พุทธศักราช 2567 ตี้ผ่านมา มันมีก๋านเผยแพร่งานบทความตางวิชาก๋านของรองศาสตราจารย์ ดอกเตอร์ ณกมล ปุญชเขตทิกุล อาจารย์มหาวิทยาลัยราชภัฏพระนคร เรื่องก๋านเปลี่ยนแปลงบทบาทของพระสงฆ์และคฤหัสถ์ในพระพุทธศาสนา ความท้าทายและก๋านปรับตั๋วในสังคมไทยยุคใหม่ มันน่าสนใจ๋นะท่านผู้ฟัง โดยเนื้อหาเนี่ยเปิ้นระบุว่า ในยุคสังคมปัจจุบัน ตี้มันเต๋มไปด้วยก๋านเปลี่ยนแปลงอย่างรวดเร็ว ทั้งในด้านของสังคม ในด้านเทคโนโลยี เทคโนโลยีนี้มาเร็วแล้วก็ไปไก๋ ในยุคสมัยก่อนก็จะติดต่อประสานงานกั๋นก็ตางโทรเลข แล้วก็จะฮู้เถิงฮู้ทั่วกั๋นก็ใจ๊เวลาเมินนะ ต่อมาก็เป๋นจดหมาย ต่อมาก็เป๋นโทรศัพท์บ้านนะ บ่าเดี่ยวนี้ง่ายอยู่ในมือก็คือมือถือนะ หันฮูป หันหน้า หันต๋า หันหยังกั๋นหมดนะ อันนี้ก็เป๋นข้อดีของเทคโนโลยี นอกจากเทคโนโลยีแล้วก็อันอื่นๆ แล้วมันก็ยังมีค่านิยมนะ ตี้มันเกิดก๋านเปลี่ยนแปลงไปอย่างรวดเร็วนะฮะ พระพุทธศาสนาก็อย่างเดียวกั๋นท่านผู้ฟัง ตี้จะต้องปรับตั๋วหื้อมันสอดคล้องกับยุคกับสมัย ปรากฏการณ์ตี้จาวบ้าน ตี้คฤหัสถ์เนี่ย หันมาเทศน์ หันมาสอนธรรมะ ก่ำลังได้รับความนิยมนักขึ้นนะ ซึ่งสร้างทั้งโอกาสแล้วก็คำถามเกี่ยวกับบทบาทของพระสงฆ์แล้วก็คฤหัสถ์ตี้มีต่อก๋านเผยแพร่พระพุทธศาสนา มันก็เป๋นปรากฏการณ์นึ่งนะฮะ แต่ว่าเฮาซึ่งเป๋นปี้น้องตี้เป๋นสมาชิกในเครือข่ายคลื่นสีขาวเนี่ย เฮาก็บ่กังวล เพราะว่าเฮาฟังธรรมตึงวัน ฟังธรรมจากตุ๊เจ้าตึงวันนะฮะ แต่ว่าบทบาทของฆราวาสเผยแพร่ธรรมเนี่ย มันก็เริ่มมีนักขึ้น ท่านอาจารย์ รองศาสตราจารย์ ดอกเตอร์ ณกมลเนี่ย เปิ้นก็วางสเก็ต วางสังเขปของก๋านเขียนบทความนี้ไว้หลายต๋อนนะฮะ อันเปิ้นมีประเด็นตี้มีความสำคัญต่อพุทธศาสนาและสังคมไทย อยู่หลายข้อตี้เป๋นข้อสังเกตนะ หื้อเฮาได้เฮียนฮู้กั๋น ก็มีอยู่ประมาณสักสี่ข้อนะฮะ เปิ้นบอกว่า ข้อแรกเนี่ย คือบทบาทตี้เปลี่ยนแปลงของพระสงฆ์และคฤหัสถ์ เปิ้นบอกว่า ก๋านตี้คฤหัสถ์ก็คือจาวบ้านหลายคน หันมาทำหน้าตี้สอนธรรมะแตนพระสงฆ์นะ เฮาจะหันเนาะ อย่างกระแสคนตื่นธรรมเนี่ยนะฮะ ตี้จริงอาตมาภาพบ่ได้ต่อต้าน แต่สนับสนุนหื้อฆราวาสมามีบทบาทในก๋านจ้วยกั๋นเผยแพร่ธรรม เพราะว่าพุทธศาสนาเป๋นของทุกคนนะ ทุกคนก็ต้องมีส่วนในก๋านบำรุง ในส่วนก๊ำส่วนจูนะ ยิ่งเทศน์ยิ่งบรรยายได้อะ มันเข้าเถิงจาวบ้านได้ง่ายก็ดีนะฮะ แต่ว่ามันแสดงหื้อหันเถิงก๋านเปลี่ยนแปลงบทบาทตี้มันน่าจับต๋า สาเหตุนึ่งเนี่ย อาจเกิดจากพระสงฆ์บางรูป ตี้หันไปเน้นกิจกรรมอื่นๆ นะ เช่น ก๋านสร้างวัตถุมงคลนะ แตนก๋านเผยแพร่พระธรรม มันทำหื้อประชาชนเนี่ย ต้านผู้ฟัง ตั้งคำถามเถิงบทบาทตี้แท้จริงของพระสงฆ์ ก๋านเปิดกว้างหื้อคฤหัสถ์จาวบ้าน มีความฮู้ตางพุทธศาสนา เข้ามามีบทบาทในก๋านสอนธรรมะ จึงจ้วยเสริมหื้อพุทธศาสนาเนี่ย เข้าเถิงกลุ่มคนใหม่ๆ ได้ แต่ต้านผู้ฟัง ในขณะเดียวกั๋น ก๋านตี้จาวบ้านเข้ามาทำหน้าตี้สอนธรรมะเอง ก็ทำหื้อเกิดก๋านวิพากษ์วิจารณ์เถิงความเหมาะสม เหมือนกั๋นว่า เอ๊ะ มันเปิงก่อฮะ เอี้ย แต่ว่าสังคมโลกเปิ้นยอมรับแล้วนะ ไปไก๋แล้วนะฮะ ซึ่งอาตมาภาพก็ยอมรับว่า เออ มันก็ดีอะนะฮะ เป๋นฆราวาสเผยแผ่ธรรมอะนะ หื้อธรรมะไปอย่างเงี้ย มันโอเค มันดีนะฮะ ประเด็นที่สอง ท่านผู้ฟัง เปิ้นบอกว่า การเปลี่ยนแปลงของค่านิยมในพุทธศาสนา ในอดีตเนี่ย การเทศน์สอนธรรมะเป๋นหน้าตี้หลักของพระสงฆ์ แต่ปัจจุบันเนี่ยสังคมไทยเริ่มยอมรับว่า การสอนธรรมะมันบ่จ๋ำเป๋นต้องมาจากพระสงฆ์เต้าอั้น จาวบ้านหลายคนตี้มีการศึกษา แล้วก็เข้าใจ๋ในพระไตรปิฎก ก็ได้รับความไว้วางใจ๋นักขึ้นในฐานะผู้สอน หรือว่าในฐานะอาจ๋ารย์ นี่คือการสะท้อนเถิงการเปลี่ยนแปลงของค่านิยมแล้วก็แนวคิดในพุทธศาสนา ตี้พยายามเปิดกว้างแล้วก็เข้าเถิงได้ในวงกว้างกว่าเดิม การปรับตั๋วอย่างอี้เนี่ย ท่านผู้ฟัง ยังจ้วยหื้อพุทธศาสนาเข้าไปในชีวิตประจ๋ำวันของปี้น้องจาวบ้าน ของประชาชนได้ง่ายขึ้นนะฮะ ประเด็นที่สาม ท่านผู้ฟัง ปัญหาความน่าเชื่อถือ แล้วก็ศีลธรรมของพระสงฆ์ มันก็มี การวิพากษ์วิจารณ์อย่างกว้างขวางนะ เกี่ยวกับการตี้พระสงฆ์บางรูปหันไปเน้นการสร้างวัตถุมงคล แล้วก็เครื่องรางของขลัง ซึ่งห่างไกลจากแก่นแท้ของพระพุทธศาสนา ตี้สอนหื้อมุ่งมั่นในศีล มุ่งมั่นในสมาธิ มุ่งมั่นในปัญญา ก็คือหื้อเอาศีลไปปฏิบัติ เอาสมาธิไปปฏิบัติ เอาปัญญาไปปฏิบัติ ซึ่งศีล สมาธิ ปัญญานี่มันเป๋นแก่นแท้ของพุทธศาสนา มันเป๋นวิถีพุทธเนาะ ถ้าเฮาจะถามว่าพุทธศาสนาคืออะไร เฮาก็ชี้ไปตรงว่า ก็ศีลเนาะ สมาธินี่เหรอ ปัญญานี่เหรอ อันนี้คือพุทธ เพราะฉะนั้นกิจกรรม พิธีกรรมใดตี้มันบ่ส่งเสริมหื้อคนมีศีล บ่ส่งเสริมหื้อคนมีสมาธิ บ่ส่งเสริมหื้อคนนั้นเกิดปัญญา พิธีกรรมนั้นก็ไก๋ออกไปจากพุทธศาสนา นะ แน่นอนในประเทศไทยเนี่ย มันสูนอะสูนอานนะ มันมีตึงผี มันมีตึงพราหมณ์ มันมีตึงพุทธ สูนกั๋นวุ่นวะวุ่นวาย แต่ว่าวันเนี้ยคนเปิ้นต้องก๋านแก่นแท้ของพุทธศาสนา เมื่อพูดถึงแก่นแท้ก็เนี่ย ศีลนี่ไงคือแก่นแท้ สมาธิเนี่ยคือแก่นแท้ ปัญญาคือแก่นแท้ ถ้าชีวิตเฮาอยู่บนฐานของศีล สมาธิ ปัญญา นั้นแสดงว่าเฮาเป๋นพุทธ แต่ถ้าชีวิตเฮาเนี่ยเหินห่างจากก๋านเอาศีล เอาสมาธิ เอาปัญญามาปฏิบัติใจ๊ในชีวิตประจ๋ำวัน ชีวิตก็ห่างเหินจากความเป๋นพุทธนะ เพราะว่าศีล สมาธิ ปัญญาเนี่ยเป๋นวิถีพุทธ เปิ้นฮ้องว่า Buddhist way of life นะ เป๋นวิถีพุทธนะฮะ ทีนี้ท่านผู้ฟัง กิจกรรมเหล่าเนี้ย มันสร้างความขัดแย้งในจิตใจ๋ของพุทธศาสนิกชน ตี้ตั้งคำถามถึงความถูกต้องของพระสงฆ์ หากพระสงฆ์ยังคงห่างไกลจากบทบาทเดิม จากก๋านเอาศีล เอาสมาธิ ปัญญามาปฏิบัติอย่างอี้เนี่ย อาจจะส่งผลหื้อความน่าเชื่อถือของพุทธศาสนา ในสายต๋าของพุทธศาสนิกชนลดลง โดยเฉพาะคนรุ่นใหม่ คนรุ่นใหม่นี่เปิ้นตึงบ่เอาศาสนา เปิ้นเป๋นเอธีสต์ เป๋นบุคคลตี้ไม่มีศาสนา เหตุตี้เปิ้นบ่นับถือศาสนาใดเลยเนี่ยก็มันมีหลายเหตุ อันนึ่งเกิดจากก๋านเจื้อ เกิดจากก๋านปฏิบัติตี้มันไร้เหตุผล ตี้มันขลังศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล คนรุ่นใหม่เปิ้นเบื่อเรื่องหมู่นี้นะ เปิ้นมองว่ามันเป๋นเรื่องหลอกลวง เป๋นเรื่องบ่แต๊นะ ตี้จริงมันก็เป๋นอย่างอั้นนะ เรื่องไสยศาสตร์ ก็ดูก่ะท่านผู้ฟัง หมอดูอะ หมอดูฮวงจุ้ยเอี้ยนะ ก็จุขายครัวหื้อเปิ้น เป๋นล้านๆ น่ะนะ 10 ล้าน 5 ล้าน 3 ล้าน สิงกู้นึ่งเอี้ย ราคากี่ล้าน ตี้แต๊ไปจ้างเปิ้นแกะนะ อยู่ตี้แหมจังหวัดนึ่ง ก็เอามาขายในราคาแปง ต้นทุนตั๋วละหมื่น กู้ละหมื่นสองหมื่นเอี้ย มาขายเป๋นล้านเอี้ยนะ อันนี้คือฮวงจุ้ย หมอดูฮวงจุ้ย นะ หมอดูฮวงจุ้ยว่ะ เป๋นเจ้าทรงองค์ผีว่ะ หยังว่ะ เป๋นขบวนก๋านหลอกลวงตึงนั้น ท่านผู้ฟัง เสี้ยงสตางค์ก็มีผู้เสียหายเยอะนะฮะ กำกำนึ่งเนี่ยนะ อันเนี้ย มันก็ทำหื้อคนรุ่นใหม่บ่ค่อยชอบเรื่องศาสนา ตี้มันมีพิธีกรรม ตี้มันขลังศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล ตี้มันบ่มีกำตอบว่าเยียะไปแล้วได้อะหยัง เยียะไปเพื่ออะหยังนะ แต่ตี้จริงเนี่ย ถ้าพุทธแท้มันเนี่ยมีอธิบายหมดนะ ทีนี้อันตี้สอง ตี้คนรุ่นใหม่เปิ้นเสื่อมศรัทธาก็คือ พฤติกรรมของนักบวช พฤติกรรมของพระสงฆ์นะ ตี้ออกข่าวรายวันน่ะนะฮะ ก็ตลกอะ อาตมาภาพได้เห็นข่าวตี้พระแกล้งพิการนะ พระตี้ไปแกล้งพิการ แล้วก็เอาบาตรสะปายไว้นะ เปิดธรรมะเสียงดังชงเชงชงเชง ไปเดินก๋างกาดนี่นะ แล้วก็แป๋งขาเป๋นะ แป๋งเป๋นคนพิการนะ จุจาวบ้านน่ะ หากิ๋นอย่างเงี้ย จาวบ้านก็ใส่บาตรนะ เอาปัจจัยใส่โน่นนี่นั่นเนี่ย สุดท้ายตำรวจเปิ้นก็ไปยับนะ เมื่อยับก็เดือดร้อนวุ่นวายนะคนเนี้ย แล้วก็ประวัติตี้ผ่านมาเนี่ย โดนยับอย่างอี้เนี่ยหลายรอบนะ โดนยับสึกอย่างเงี้ยหลายรอบ ล่าสุดท่านผู้ฟัง ใส่ชุดขาว ใส่ชุดขาว มาเรี่ยไรเหมือนเดิม เปิดธรรมะเหมือนเดิม เอาบาตรสะปายคอ ก้องคอไว้ เอาเทปธรรมะนะ เปิดเสียงดังก้องคอไว้ เดินนะ เป๋นขาปั๊ดขาเป๋ แต่ต๋อนเดิน โดนจับเนี่ยบ่เป๋นะ ดีหมดอะนะ เดินได้อู้ได้หยังหมดนะ ในบทบาทตี้เปิ้นไปขอทาน ตี้เปิ้นไปจุคนเนี่ย ก็เยียะเป๋นคนขาเป๋ แล้วก็ต๋าบอดข้างนึ่งนี่เหรอ ตี้แต๊บ่ใจ้บอดนะ อย่างเงี้ยนะ บ่ฮู้ว่าต่อไปนี้กระทรวงทบวงกรมไหนจะไปจัดก๋าน ตี้จริงถ้าทำหื้อความผิดตางศาสนา ตี้คนทำแล้วมันเกิดความผิดเนี่ย มันมีบทลงโทษตี้ชัดเจน มันก็เป๋นก๋านป้องกั๋นบ่หื้อคนตี้อยู่ในศาสนาไปทำผิด เพราะว่าคนอยู่ในศาสนานี่เป๋นผู้ฝึกตน ก่ำลังเป๋นผู้ฝึกตน มันธรรมดาเหมือนเฮาอะ ทุกวงก๋านมันก็ย่อมมีคนแบบนี้ ตำรวจก็มี หมอก็มีนะ เกษตรกรก็มี วิศวะก็มี ทนายก็มีนะ ช่วงนี้ทนายติดคอกหลายนะฮะ มันธรรมดานะ แต่ว่าองค์กรนั้นๆ เองเนี่ย จ๋ำเป๋นอย่างยิ่งตี้จะต้องมี เปิ้นฮ้องว่าระเบียบ มีกฎ มีกติกาหื้อมันแน่นขึ้นแหมหน้อย อย่างบวชบวชสึกๆ เนี่ย โดนยับสึกแล้วไปบวชใหม่ ล่าสุดไปบวชนิกายธรรมยุต อย่างเงี้ย แล้วก็พระมหานิกายไปยับนะ ก็เดือดร้อนว่า ยับบ่ได้ เฮาเป๋นธรรมยุต มันคนละอย่างกั๋นนี่เนาะ มันก็ตลกอะนะฮะ อันนี้ก็ส่วนนึ่งนะ แล้วก็ประเด็นตี้สี่ ท่านผู้ฟัง ก๋านเปิดกว้างตางก๋านเผยแผ่ธรรมะ ท่านผู้ฟัง ก๋านตี้จาวบ้านเนี่ยเข้ามามีบทบาทในก๋านสอนธรรมะ ชี้หื้อหันเถิงความหลากหลายของก๋านเผยแผ่ศาสนา ในขณะตี้พุทธศาสนิกชนเนี่ย มองว่าพระสงฆ์เนี่ยมีความรับผิดชอบตางศาสนา ก๋านเปิดกว้างหื้อจาวบ้านเผยแผ่เอง ก็เพิ่มมุมมองใหม่ต่อก๋านสอนศาสนานะ ก๋านเปลี่ยนแปลงนี้จ้วยหื้อพุทธศาสนาเข้าเถิงกลุ่มคนรุ่นใหม่ แล้วก็ผู้ตี้บ่สามารถเข้าเถิงวัดได้บ่อยๆ นะ ได้ง่ายขึ้น อย่างใดก็ต๋าม ความท้าทายคือก๋านคงความถูกต้องของกำสอน หื้อสอดคล้องกับหลักศาสนา แล้วก็บ่หลงไปกับแนวคิดตี้อาจจะบิดเบือนแก่นแท้ของพุทธศาสนา ก็ต้องมาผ่อกั๋นนะฮะ ทีนี้ท่านผู้ฟัง ท่านอาจ๋ารย์ก็มีก๋านวิพากษ์วิจารณ์ก๋านลดบทบาทของพระสงฆ์ไว้อยู่ประมาณสักสี่ข้อนะฮะ น่าสนใจ๋มากนะฮะ เปิ้นบอกว่า ก๋านร่วมมือกั๋น เพื่อเสริมสร้างพุทธศาสนา ความเปลี่ยนแปลงในบทบาทของพระสงฆ์แล้วก็จาวบ้าน เป๋นได้ทั้งโอกาสแล้วก็ความท้าทาย ตี้พุทธศาสนิกชนเนี่ยต้องเผชิญ ก๋านเปิดกว้างหื้อจาวบ้านสอนธรรมะ มันสามารถทำหื้อพุทธศาสนาเข้าเถิงคนรุ่นใหม่ แล้วก็ผู้คนในวงกว้าง ตี้จริงมันก็แต๊อย่างนั้น แต่อาตมาภาพก็บอกว่า ไอ้เรื่องตี้ฆราวาสหรือจาวบ้านมาอู้หื้อโยมได้ฟังเนี่ย แล้วโยมตื่นตั๋วกั๋นเนี่ย เออ ว่ามันเป๋นผู้แท้เนี่ย โยมลองหันมาดูตุ๊เจ้าว่ารูปไหนเนี่ยสอนเรื่องนี้พ่อง อาตมาภาพสอนแนวนี้เหมือนกับฆราวาส ณ ปัจจุบันตี้ก่ำลังดังอยู่เนี่ย สอนอย่างเดียวกั๋นเลยนะ แล้วก็สอนมาเมินกว่าด้วยซ้ำนะฮะ สอนมาเมินกว่า แล้วก็สอนแบบเนี้ย เรื่องบ่เอาเรื่องอิทธิฤทธิปาฏิหาริย์ดลบันดาล เน้นเอาศีลสมาธิปัญญามาปฏิบัติเนี่ย อาตมาภาพสอนมานาน แต่ว่ามันบ่สามารถอู้แฮงได้เหมือนฆราวาส เพราะว่าพระสงฆ์เปิ้นมีวินัย มีกรอบตรึงไว้นะ บ่ว่าจะเป๋นกรอบของความเป๋นพระ ศีล 227 แล้วก็มีมารยาทในก๋านเผยแผ่ธรรม ตี้เปิ้นฮ้องว่า องค์ธรรมแห่งธรรมกถึก คนจะเป๋นนักเผยแผ่เนี่ยต้องผ่านก๋านอบรมมาก่อน อย่างเงี้ยนะฮะ ทีนี้ท่านผู้ฟัง ถ้าหากว่าตึงจาวบ้าน ตึงพระสงฆ์มาจับมือกั๋น แล้วก็ทำวิพากษ์วิจารณ์เนาะ หลักสูตรในก๋านเผยแผ่หื้อมันเป๋นกิจจะลักษณะ หื้อมันเป๋นแบบเดียวอะ หลักก๋านอย่างใด เอาอย่างใด อย่างเงี้ย มันก็จะทำหื้อก๋านเผยแผ่นั้นมีคุณภาพในสองฝั่ง คือฝั่งพระสงฆ์ตวย ฝั่งฆราวาสตวย แต่ว่าปัญหาก็คือว่า วันเนี้ยก็ต้องมีก๋านควบคุม เพื่อหื้อมั่นใจ๋ว่าก๋านสอนธรรมะนั้นจะบ่บิดเบือนจากหลักก๋านนะ พระสงฆ์และคฤหัสถ์เนี่ยควรร่วมมือกั๋นเพื่อสร้างความมั่นคง แล้วก็เสริมสร้างความยั่งยืนของพุทธศาสนาในสังคมไทย ก๋านวิพากษ์บทบาทของพระสงฆ์นั้นเป๋นเรื่องละเอียดอ่อนท่านผู้ฟัง เนื่องจากพระสงฆ์นั้นถือเป๋นผู้แทนศาสนาพุทธ แต่หากต้องก๋านเสริมสร้างความเชื่อมั่น พระสงฆ์ก็ต้องทำหน้าที่สอนธรรมะ แล้วก็ปฏิบัติต๋ามพระธรรมวินัยอย่างเคร่งครัดนะ เพราะว่าตี้มันเสียเนี่ยก็เพราะว่าเสียจากพระสงฆ์ตี้เปิ้นบ่เคร่งครัดในวินัยนะฮะ ท่านผู้ฟัง ก๋านวิพากษ์บทบาทของพระสงฆ์ในสังคมไทยในปัจจุบัน เป๋นเรื่องตี้มีความละเอียดอ่อน เนื่องจากพระสงฆ์นั้นเป๋นตั๋วแทนของพุทธศาสนา มีบทบาทสำคัญในก๋านสั่งสอนศีลธรรม แล้วก็ประพฤติปฏิบัติธรรมหื้อแก่สังคมไทยมาอย่างยาวนาน อย่างใดก็ต๋ามท่านผู้ฟัง สถานการณ์ในปัจจุบันเนี่ย มันแสดงหื้อหันเถิงความเปลี่ยนแปลงในบทบาทของพระสงฆ์ ซึ่งมักถูกตั้งคำถามเกี่ยวกับความเหมาะสม แล้วก็หน้าที่ในก๋านเผยแผ่ธรรมะ ก๋านปฏิบัติต๋ามพระธรรมวินัย และก๋านมีส่วนร่วมในกิจกรรมทางโลก ตี้ห่างไกลจากแก่นแท้ของพุทธศาสนานะฮะ มันมีอยู่ประมาณสักสี่ข้อนะฮะ เปิ้นบอกว่า นึ่ง ก๋านลดทอนบทบาทในก๋านเผยแผ่ธรรม อันนี้น่าสนใจ๋ท่านผู้ฟัง ท่านอาจ๋ารย์บอกว่า พระสงฆ์มีหน้าที่หลักในก๋านเผยแผ่ธรรมะ แล้วก็เป๋นผู้สอนศีลธรรมหื้อแก่จาวบ้าน แต่ปัจจุบันเนี่ยมีข้อวิจารณ์ว่า พระสงฆ์บางส่วนเนี่ยมันละเลยบทบาทนี้ แล้วก็หันไปเน้นกิจกรรมอื่นๆ ตี้บ่เกี่ยวข้องกับก๋านสอนธรรมะโดยตรง แล้วก็เป๋นปฏิปักษ์ต่อธรรมะโดยตรง เช่น ก๋านสร้างวัตถุมงคลของขลังนะ อันเนี้ยมันบ่ได้เป๋นกิจของสงฆ์ มันผิดหลักก๋านของพุทธศาสนา เรื่องของก๋านสร้างวัตถุมงคล เรื่องของขลังเนี่ย ตี้สำคัญกว่านั้นก็ก๋านไปเป๋นเกจิอาจ๋ารย์ ตี้ทำพิธีปลุกเสกของขลัง เพื่อดึงดูดจาวบ้าน อันเนี้ยมันบ่ควรตี้จะเยียะ เพราะว่าบทบาทของพระสงฆ์บ่ใจ้เป๋นพราหมณ์นะ พระสงฆ์ก็เป๋นผู้ปฏิบัติต๋ามหลักศีลสมาธิปัญญา บ่ควรตี้จะปาโยมไปงมงาย โง่งมนะฮะ แล้วก็ก๋านเน้นกิจกรรมอย่างเอี้ย มันเป๋นตี้วิพากษ์วิจารณ์ของจาวบ้าน ว่ามันบ่เหมาะสม มันหลอกลวงนะ มันก็เป๋นวิธีก๋านหาเงินอย่างนึ่งอะ เอาไปสร้างวัดสร้างวานู่นนี่นั่น แต่ว่ามันเป๋นวิธีตี้มันผิดนะ เนื่องจากวิธีเนี้ยมันบ่เพียงแต่ห่างไกลจากแก่นธรรมของพุทธศาสนาแล้วเนี่ย ยังอาจสร้างความเข้าใจ๋ผิดในหมู่จาวบ้านว่า ก๋านบูจาวัตถุมงคลเป๋นหลักสำคัญในพุทธศาสนา ซึ่งจริงๆ แล้วก๋านปฏิบัติธรรม ก๋านทำสมาธิ ก๋านถือศีล ก๋านเจริญปัญญา คือสิ่งตี้พุทธศาสนาสอนหื้อผู้คนนั้นมุ่งเน้นเรื่องนี้ ปาคนเข้าถึงศีล ปาคนเข้าถึงสมาธิ ปาคนเข้าถึงปัญญา อันนี้เป๋นหน้าตี้บทบาทของพระสงฆ์เป๋นหลักนะฮะ แต่ก๋านไปปลุกเสกเลขยันต์ ทำเครื่องรางของขลัง พระพุทธรูปโน่นนี่นั่น องค์นั้นขลังนี้ขลังเนี่ย มันบ่ได้เป๋นกิจเป๋นหน้าตี้ของพระสงฆ์นะ มันเป๋นพราหมณ์นะฮะ แต่ว่าบ่าเดี่ยวนี้ก็ทำ ก็ตี้เป๋นข่าวอะ มันก็มีก๋านสอดคล้องกั๋นอยู่ เซียนพระตี้เปิ้นชอบเครื่องรางของขลังตี้เอาไปขายกั๋นเนี่ย ส่วนใหญ่คนเหล่านี้ก็มาหนุนพระหื้อดัง เมื่อพระดังแล้วก็เอาไปสร้างโรงงานแป๋งพระ เอาไปขายหื้อจาวบ้านนะ ผ่านก๋านปลุกเสกของพระเกจิต่างๆ ทุนก๋ำไรก็เข้ากั๋น ท้ายตี้สุดต๋อนนี้นะ ตี้เป๋นข่าวเรื่องของรองเจ้าอาวาสวัดดังแห่งนึ่งตี้มหาสารคาม ตี้เอาสตางค์ไปหื้อสีกา หื้อแม่ญิง เป๋นล้านๆ ล้านเนี่ย อันเปิ้นก็ตรวจสอบเบื้องต้นก็ปะว่ามันมีกลุ่มของคนตี้เล่นก๋านพนัน เซียนพนัน ตี้มาแฝงตั๋วนะ เป๋นอันเจ้าของโรงงานผลิตพระ มาฟอกเงิน นำเงินผิดกฎหมายมาฟอกเงินโดยก๋านทำบุญนะ กับวัดนะ อย่างเงี้ย อันนี้ก็เป๋นเรื่องตี้เสียหายนะฮะ เงินเยอะจริง แต่ว่าเงินนั้นมันบ่บริสุทธิ์นะ พระเองอาจจะมีส่วนร่วมหรือบ่มีส่วนร่วมนี่ก็ว่ากั๋นไปแหมกำนึ่งนะ อันเนี้ยก็เป๋นสิ่งนึ่งตี้คนตังหลายเปิ้นเริ่มเบื่อ คนตังหลายเปิ้นเริ่มบ่เอากับวิธีนี้แล้วนะฮะ โลกมันใหม่ มันเป๋นไปนัก เป๋นไปไก๋ คนต้องก๋านเหตุผล วันนี้คนต้องก๋านเหตุผล ตี้มันเป๋นกิจจะลักษณะ โดยเฉพาะธรรมะตี้มันสามารถเอาไปใจ๊ในชีวิตประจ๋ำวันได้ บ่ใจ้เป๋นเครื่องรางของขลังศักดิ์สิทธิ์ อิทธิฤทธิ์ปาฏิหาริย์นะ ซึ่งบ่สามารถจ้วยอะหยังได้เลยนะฮะ อันนี้เป๋นข้อตี้นึ่งนะ ข้อตี้สอง ท่านผู้ฟัง ท่านอาจ๋ารย์เปิ้นบอกว่า ความเสื่อมถอยตางศีลธรรมในหมู่สงฆ์ เปิ้นบอกว่าก๋านปฏิบัติต๋ามพระธรรมวินัย เป๋นหัวใจ๋สำคัญของก๋านเป๋นสงฆ์ ก๋านเป๋นพระ แต่พระสงฆ์บางรูปถูกวิจารณ์อย่างหนัก ในเรื่องก๋านบ่ปฏิบัติต๋ามธรรมวินัย เช่น ก๋านสะสมทรัพย์สิน เงินทองเกินความจ๋ำเป๋นต่อก๋านใจ๊ในชีวิต ก๋านใจ๊ชีวิตหรูหรา หรือก๋านเข้าไปมีส่วนร่วมในกิจกรรมตางก๋านเมือง ก๋านกระทำอย่างเนี้ย บ่เพียงเป๋นก๋านละเมิดพระธรรมวินัยเต้านั้น แต่ยังทำหื้อความน่าเจื้อถือของพระสงฆ์ในสายต๋าของประชาชนลดลง พระสงฆ์ถูกคาดหวังว่าจะต้องดำรงชีวิตอย่างเรียบง่าย มุ่งเน้นก๋านปฏิบัติธรรมอย่างเคร่งครัด แล้วก็เป๋นแบบอย่างในก๋านดำเนินชีวิตต๋ามหลักศีลธรรม แต่เมื่อพระสงฆ์หันไปสนใจ๋เรื่องตางโลกมากขึ้นนะ เช่น ไปสนใจ๋เรื่องความมั่งคั่ง และอิทธิพลตางสังคม มันก็ทำหื้อบทบาทของพระสงฆ์ในฐานะผู้นำตางด้านศีลธรรมเนี่ย มันเริ่มถูกตั้งคำถามนะฮะ อันนี้เป๋นข้อตี้สอง ข้อตี้สาม ท่านอาจ๋ารย์บอกว่า ก๋านพัวพันธุรกิจและก๋านตลาดศาสนา อันนี้ก็คือหัวใจ๋ของวัตถุมงคลต่างๆ ท่านผู้ฟังนะ ถ้าสร้างวัตถุมงคลเนี่ย สร้างปุ๊บเนี่ย มันก็มองเป๋นเรื่องเงินนะ ว่าเอาไปขาย เช่น ต้นทุนองค์ละ 5 บาทเนี่ย เอาไปขายเต้าใดอะ 100 นึ่ง กำไรมันบ่จะกี่เต้านะ หื้อโยม จุโยมมาซื้อเนี่ย พระสงฆ์บางส่วนเนี่ย ท่านผู้ฟัง ในปัจจุบัน หันไปมีส่วนร่วมในกิจกรรมเชิงพาณิชย์ และก๋านตลาด โดยเฉพาะตลาดศาสนา เช่น ก๋านขายวัตถุมงคล ก๋านจัดงานบุญตี้มีก๋านเรียกเก็บเงินจ๋ำนวนมาก หรือว่าก๋านใจ๊สื่อออนไลน์เพื่อโฆษณาตั๋วเอง ในลักษณะตี้เป๋นก๋านสร้างรายได้ สิ่งเหล่านี้เนี่ยถูกมองว่าเป๋นก๋านเบี่ยงเบนจากจุดหมายตี้แต๊ของพุทธศาสนา ซึ่งเน้นก๋านสละความโลภ และก๋านยึดติดกับวัตถุ พระสงฆ์ตี้พัวพันกับกิจก๋านตางธุรกิจ และก็ก๋านตลาดอย่างอี้เนี่ย จึงถูกวิพากษ์วิจารณ์อย่างรุนแรงว่าไม่สมควรกับสถานะของความเป๋นนักบวช ตี้ควรดำรงตนในตางธรรม แล้วก็เพื่อปฏิบัติความหลุดพ้นนะ ตี้จริงวันนี้ก็เยอะ ตี้พระเข้าไปเกี่ยวข้องกับเรื่องหมู่นี้ เรื่องเครื่องรางของขลัง อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล แตนตี้จะเน้นสอนหื้อโยมปฏิบัติศีลสมาธิปัญญา ถือเอาหลักศีลสมาธิปัญญามาปฏิบัติ เฮาสังเกตผ่อกะ งานกฐินผ้าป่าเนี่ย ในช่วงฤดูกาลเนี่ย แห่ผ้าป่าแห่กฐินก็มีแต่เหล้าอะ เมาเหล้ากั๋นหมด บ่มีสติสัมปชัญญะ แล้วถามว่า ได้สตางค์จริง แต่โยมเสื่อมศีลธรรม เพราะฉะนั้นมันต้องมาจัดนะฮะ หื้อคนมีศีลธรรมอะ จัดงานแต่ละอย่าง บ่ว่าจะเป๋นงานกฐิน งานผ้าป่า ขึ้นบ้านใหม่ แต่งงาน งานบวช งานเตสน์ งานไหนตี้มีก๋านไหว้พระรับศีล มีพิธีกรรมตางพุทธศาสนา มันก็ต้องเน้นหื้อคนมีศีลสมาธิปัญญา ตี้อาตมาภาพหันเนี่ย เครือข่ายคลื่นสีขาวเนี่ยเป๋นหลักเลย เวลาจัดก๋านจัดงานอะหยังต่างๆ เนี่ย คนก็จะจื้นบานหวานใจ๋อะ สดใสไวยะ บ่มีกิ๋นเหล้า บ่มีเมาเหล้านะ บ่มีเอาบุหรี่มาสูบเนี่ย คนเป๋นพันๆ นะ ท่านผู้ฟังนะ สังเกตจากตี้วัดเนี่ยอะ คลื่นสีขาว ปี้น้องคลื่นสีขาวมาทำบุญตี้วัดนะ บ่ว่าจะเป๋นงาน 10 ปี๋ งานผ้าป่า งานกฐิน งานอะหยังก็ต๋าม บ่มีเหล้ามียาเข้ามาเกี่ยวข้องเลย ท่านผู้ฟัง คนพันสองพันนะ บ่กิ๋นเหล้าสักหยด บ่สูบบุหรี่สักเบ้า เนี่ยคือพุทธจริงอะ นี่คือพุทธแท้ มันต้องเดินอย่างอั้น แต่หลายตี้เนี่ย ช่วงกฐินผ้าป่าตี้ผ่านมา เมา กิ๋นเหล้าเมายา บางวัดบางวาเนี่ย ก็ไปเอาโคโยตี้นะ เอาดนตรีมาเล่นนะ หื้อคนมากิ๋นเหล้าเต้นรำ งานบวชตี้ผ่านมานะ เต้นแห่รอบโบสถ์ เอารถแห่มา รถเข้าโบสถ์บ่ได้ รถเข้าซุ้ม เข้าวัดบ่ได้ เพราะติดซุ้มประตู๋ ไปบุบนะ ซุ้มประตู๋ตุ๊เจ้า ไปทำลายทรัพย์สินของวัด เพื่อตี้จะหื้อรถแห่เข้าไปในวัดได้เอียะ นี่คือ ตี้จริงมันก็โต้ษตุ๊เจ้าบ่ได้อย่างเดียว มันก็ต้องโต้ษแหมฝั่งนึ่งคือจาวบ้านนี่แหละ เยียะหื้อหลุ เยียะหื้อเสีย บางตี้เนี่ย จาวบ้านครองวัดนะ เป๋นคนจี๊ผิดจี๊ถูก จี๊เป๋นจี๊ต๋าย หื้ออยู่บ่อยู่ แก่พระสงฆ์ได้ ทั้งๆ ตี้วัดเนี่ย ตุ๊เจ้าเปิ้นอยู่ และอำนาจของก๋านดูแลวัดเนี่ย อยู่ตี้ตุ๊เจ้าต๋ามพระราชบัญญัติคณะสงฆ์นะ เรื่องเงินเรื่องทองอะหยังก็ต๋าม ซึ่งก็มีเจ้าอาวาส แล้วก็มีไวยาวัจกร แล้วก็มีกรรมการแหมคนนึ่งเป๋นคนเบิกจ่าย แต่ปัจจุบันนี้หลายวัด อันนี้คือความจริงตี้มันต้องเปิดเผยทั่วประเทศว่า ผู้ใหญ่บ้าน หรือว่าผู้มีอิทธิพล เป๋นคนถือบัญชีไว้ เวลาพระจะไปเบิก เวลาพระจะใจ๊ เอาไปซื้อนั้นซื้อนี้ ซ่อมนั้นแป๋งนี้ ก็ต้องไปรายงานกับจาวบ้าน ไปขอเบิกกับเปิ้น แต่ตี้จริงมันก็ต้องอยู่ในมือของพระ แต่ว่ามันก็มีข้อเสียอย่างนึ่ง ถ้าพระดีมันก็ดี ถ้าพระบ่ดีมันก็เป๋นปัญหา แต่จะหื้อดีเนี่ยต้องตั้งคณะทำงานขึ้นมา เบิกมาเต้าอี้นะ มีใบเบิก เอาไปใจ๊หยังพ่อง เอาบิลมานะ เอาบิลมาแนบหมด ถ้ามันเหลือก็เอาไปคืนนะ มันต้องจัดระบบก๋านเงินอย่างอี้นะฮะ แต่ตึงวันนี้มันอีลุงตุงนัง มันบ่เป๋นระเบียบนะ แต่ว่าตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ท่านผู้ฟัง ทำบัญชีก๋านเงินทุกเดือน เวลาเบิกเงินมาแล้ว เอาไปใจ๊ เมื่อซื้อของแล้วต้องได้บิลมา บิลนั้นต้องเขียนตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เขียนราคา เขียนตี้อยู่ของร้านก๊า มีลายเซ็นของเจ้าของร้านก๊านะฮะ นี่คือระเบียบตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ทำไว้ แต่ตึงวันนี้ก็เป๋นอย่างนั้น แล้วก็สิ้นเดือนนะ ต้นเดือนใหม่ อย่างเช่นวันตี้ 1 เนี่ย กรรมการวัดฝ่ายก๋านเงินก็จะมาสรุปบัญชีว่า เดือนนี้ฮับมาเต้าอี้เน่อ จ่ายไปเต้าอี้เน่อ เหลือเต้าอี้เน่อ ขาดทุนเต้าอี้เน่อ วัดทุกวัดต้องเป๋นแบบนี้นะฮะ แต่ว่ามันระบบเนี้ยมันบ่มี บางวัดอะ อยู่ตี้ผู้ใหญ่บ้านคนเดียว อยู่ตี้เจ้าอาวาสคนเดียว อย่างเงี้ย มันก็เลยวุ่นวายนะ นี่ก็เป๋นเรื่องของก๋านจัดก๋านทรัพย์สินนะ ถ้าเยียะได้นี่มันจะเป๋นกุศลนะฮะ ข้อตี้สี่ ท่านผู้ฟัง ท่านอาจ๋ารย์บอกว่า แหมข้อวิจารณ์ตี้สำคัญ คือพระสงฆ์บางส่วน ขาดก๋านเชื่อมโยงกับประชาชน ในด้านก๋านสอนธรรมะ และก๋านเป๋นตี้เปิ้งตางจิตใจ๋ ท่านผู้ฟัง สังคมไทยในปัจจุบันเนี่ย มีความเปลี่ยนแปลงอย่างรวดเร็ว พระสงฆ์ตี้บ่สามารถปรับตั๋วหื้อเข้ากับความต้องการของคนรุ่นใหม่ หรือบ่สามารถจะสอนธรรมะหื้อเข้าใจ๋ง่าย และเป๋นประโยชน์ต่อชีวิตประจ๋ำวันของจาวบ้านได้ ก็จะถูกมองว่าบ่สามารถทำหน้าที่ของตั๋วเก่าได้อย่างเต็มที่ พระสงฆ์ตี้มุ่งเน้นก๋านสอนธรรมะต๋ามแนวจารีต และก๋านใจ๊ภาษาตี้บ่เข้าเถิงคนรุ่นใหม่ ซึ่งปัจจุบันนี้นักมากนะ พระก็มีหน้าตี้เดียวเนี่ย คือผู้ประกอบพิธีกรรมนะ บ่สามารถจะเยียะไปนักกว่านั้น แล้วก็ใจ๊ภาษาก๋านเทศน์ ก็เป๋นธรรมตี้มันเป๋นธรรมบ่าเก่า แล้วไม่เคยอธิบาย คนรุ่นใหม่เปิ้นบ่เข้าใจ๋ เปิ้นบ่เอานะ เปิ้นต้องก๋านความเข้าใจ๋ มันก็ต้องเป๋นธรรมะบรรยาย แล้วก็บ่ใจ้เป๋นแบบจารีต มันก็ต้องรวบรัดตัดต๋อน ต้องจัดระบบจารีตประเพณีใหม่ หื้อเกิดก๋านกระชับ และเกิดก๋านเข้าใจ๋ธรรมะได้กว้างขึ้น แต่ ณ ปัจจุบันมันบ่เป๋นอย่างอั้นนะ มันไปเอาแต่เรื่องจารีต เอาแต่เรื่องของก๋านใจ๊ภาษาตี้คนรุ่นใหม่บ่เข้าใจ๋ อันเนี้ยมันอาจจะทำหื้อจาวบ้านเนี่ย หันไปหาคฤหัสถ์ตี้มีความสามารถในก๋านสอนธรรมะตี้เข้ากับยุคเข้ากับสมัยแตนนะ มันต้องเปลี่ยนนะ มันต้องปรับ หมายความว่าทำต๋ามจารีตนั่นแหละ แต่รวบรัดตัดต๋อน บางอย่างสำคัญก็เอาไว้ บางอย่างบ่สำคัญก็ตัดไปนะ เสร็จแล้วก็อธิบายเหียพ่องนะ ตึงวันนี้อาตมาก็ยังท้าทายนะ ท้าทายคนรุ่นใหม่ แล้วก็ท้าทายคนรุ่นเก่าตี้เป๋นจาวพุทธ ถ้าคนรุ่นใหม่ไปถามคนรุ่นเก่าตี้เป๋นจาวพุทธ เป๋นฆราวาสเนี่ย เป๋นป้ออุ๊ยแม่อุ๊ย เป๋นท่านผู้ฟังตี้อยู่ตางบ้าน ถามว่าใส่ขันแก้วทั้งสามเยียะหยัง ไหว้พระเยียะหยัง ตานขันข้าวเยียะหยัง ทำอย่างนั้นอย่างนี้เยียะหยัง เยียะหยัง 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 นี่เนาะ ถามว่าเฮาจะตอบได้ก่อท่านผู้ฟัง ถ้าเฮาบ่ได้เป๋นพุทธแท้ ตี้เฮาบ่ได้เฮียนฮู้ศาสนาเนี่ย เอาต๋ามประเพณีเนี่ย เฮาก็ตอบบ่ได้ แล้วยิ่งไปกว่านั้น เฮาก็จะโขดละอ่อนว่า สูจะไปวุ่นวายเยียะหยัง เปิ้นเยียะมาอย่างอี้ตั้งแต่เจ๊นป้อเจ๊นแม่ปู๊นแล้ว สูยังบ่เยียะ ก็คนรุ่นใหม่เปิ้นต้องก๋านคำตอบเนาะ ว่าทำเพื่ออะไร ทำทำไม ทำยังไง แต่ตี้จริงมันมีคำตอบหมดอะ แต่เฮาบ่เฮียนฮู้ เฮาบ่ฮู้ เฮาเลยตอบบ่ได้ เพราะคนรุ่นใหม่ก็เลยเบื่อนะ ก็เลยบ่เอาเลยเรื่องพวกนี้ แต่ถ้าจัดพิธีกรรมแบบง่ายๆ นะ เรียบง่าย ประหยัดประโยชน์ ลึกซึ้งแต่ไม่ลึกลับ พุทธศาสนาเป๋นอย่างนั้นลูก เป๋นลึกซึ้ง เป๋นศาสนาตี้ลึกซึ้ง แต่ไม่ลึกลับ ศาสนาไหน คำสอน คำเจื้อไหนตี้มันลึกลับแต่ไม่ลึกซึ้งเนี่ย มันของปลอมตึงนั้นลูกนะ แต่เฮาบ่สามารถจะอธิบายได้ เพราะเฮาบ่เฮียนฮู้ แต่ถ้าเฮาเฮียนฮู้แหมน้อยนึ่งเนี่ย เฮาอธิบายได้ อ๋อ เยียะอย่างอี้เพื่ออย่างอี้เน่อ เยียะอย่างอี้เพื่ออย่างนั้นเน่อ นะ บ่ใจ้ไปบอกว่า เปิ้นเยียะกั๋นมาตั้งแต่สูบ่เกิดปู๊นนะ เยียะต่อไปเต๊อะ เยียะอย่างอี้นี่เป๋นก๋านผลักคนออกจากศาสนา คนรุ่นใหม่เปิ้นจะบ่เอาละ เบื่อนะฮะ แล้วถามว่าจะมีใผมาสืบทอดต่อหมู่เฮา ถ้าหมู่เฮาเสียชีวิตไป ต๋ายไปกั๋นเหียหมดเหียเสี้ยงเนี่ย ซึ่งมันก็ต้องเป๋นอย่างนั้นแต๊ ถามว่าใผจะมาสืบต่อ เพราะฉะนั้นมันต้องไปทำความเข้าใจ๋พุทธศาสนา แล้วมาอธิบายหื้อคนรุ่นใหม่เปิ้นเข้าใจ๋ เถิงจะแก้วิกฤตนี้ได้นะฮะ อันนี้คือสี่ข้อท่านผู้ฟัง ตี้ท่านอาจ๋ารย์เปิ้นได้เขียนไว้นะ ท่านรองศาสตราจ๋ารย์ ดอกเตอร์ ณกมล ปุญญเขตทิกุลนะฮะ ทีนี้มันมีข้อสรุปท่านผู้ฟังหลายข้อซึ่งน่าสนใจ๋นะฮะ มีอยู่ประมาณสักห้าข้อ เปิ้นบอกว่า บทบาทของพระสงฆ์ในปัจจุบัน ถูกท้าทายจากทั้งภายในแล้วก็ภายนอก พระสงฆ์บางส่วนถูกวิจารณ์ว่าบ่ทำหน้าตี้ของตั๋วเก่าในก๋านสอนธรรมะอย่างเต็มตี้ และหันไปมีส่วนร่วมในกิจกรรมตี้บ่สอดคล้องกับหลักธรรมวินัย แล้วก็ก๋านพัวพันกับธุรกิจ ก๋านสะสมทรัพย์สินเงินทอง และก๋านสร้างวัตถุมงคล มันเป๋นตี้มาของความเสื่อมถอยตางศีลธรรม ตี้ส่งผลต่อความน่าเชื่อถือของพระสงฆ์ในสังคมไทย หากพระสงฆ์ต้องก๋านฮักษาบทบาท ในฐานะผู้นำตางจิตใจ๋ ในฐานะผู้นำตางด้านจิตวิญญาณ ในฐานะเป๋นผู้ปฏิบัติ เป๋นตั๋วอย่างศีลธรรมของสังคม จ๋ำเป๋นต้องกลับมาสู่แก่นแท้ของพุทธศาสนา ท่านผู้ฟัง โดยมุ่งเน้นก๋านสอนธรรมะ แล้วก็ปฏิบัติธรรมอย่างเคร่งครัดนะฮะ ท่านอาจ๋ารย์มีบทสรุปอยู่ห้าข้อนะ ในเรื่องของก๋านปรับตั๋วของพระสงฆ์ในยุคสมัยใหม่ แบบไหนถูกใจ๋สังคมไทยนะ อันนี้เฮาก็ฟังไว้เป๋นข้อมูล เป๋นความฮู้นะฮะ เปิ้นบอกว่า หนึ่ง ต้องกลับสู่แก่นแท้ของพุทธศาสนา พระสงฆ์เนี่ยควรเน้นก๋านปฏิบัติต๋ามพระธรรมวินัยหื้อมันเข้มงวด พร้อมทั้งส่งเสริมความเรียบง่าย แล้วก็ดำเนินชีวิตต๋ามหลักสันโดษ เพื่อเป๋นแบบอย่างตี้ดีแก่พุทธศาสนิกชน แล้วก็ประชาชนทั่วไป ก๋านกลับมามุ่งเน้นในเรื่องของก๋านเจริญสติ และก๋านปฏิบัติธรรมอย่างแท้จริงจะจ้วยเสริมสร้างความน่าเชื่อถือขึ้น ตี้จริงทุกวัดต้องมีทำวัตรสวดมนต์เช้าทุกวันนะ มีสวดมนต์นั่งสมาธิ เจ้าอาวาสหรือพระผู้อาวุโสก็หื้อโอวาทแก่พระเณรในวัดนะ แม่แลงบ่ทำก็ได้นะ เพราะว่าเมื่อวันก็อิดเหนื่อยกั๋นมานะ แต่ว่าเมื่อเจ๊าต้องทำ หรืออาจจะทำทั้งเช้าทั้งเย็นก็ได้ ถ้าวัดไหนพร้อมเนี่ย แต่อย่างน้อยต้องทำวัตรเช้าทุกวัน ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ท่านผู้ฟัง ตึงในพรรษาออกพรรษาตลอดปี๋ มีทำวัตรเช้าตลอดนะฮะ บ่เกยละเลยเรื่องของก๋านทำวัตรสวดมนต์เช้า บ่เกยละเลยในเรื่องของก๋านสวดมนต์นั่งสมาธิ แล้วก็หื้อโอวาทญาติโยมตี้อยู่ตี้วัด อันนี้ทำทุกวัน อันเนี้ยมันเป๋นก๋านทำหื้อพระสงฆ์มีความน่าเชื่อถือขึ้น ประก๋านตี้สอง ท่านผู้ฟัง ท่านอาจ๋ารย์เปิ้นบอกว่า ก๋านเผยแพร่ธรรมะผ่านสื่อสมัยใหม่ ในยุคดิจิทัลนะ ในยุคดิจิทัล พระสงฆ์เนี่ยสามารถใจ๊สื่อสมัยใหม่ เช่น สื่อสังคมออนไลน์ หรือแพลตฟอร์มวิดีโอ เพื่อเผยแพร่ธรรมะ หื้อความฮู้แก่พุทธศาสนิกชน และประชาชนอย่างมีประสิทธิภาพ ก๋านสอนธรรมะผ่านช่องทางออนไลน์ จ้วยหื้อพุทธศาสนิกชนเนี่ย จ้วยหื้อพุทธศาสนาเนี่ยเข้าถึงคนรุ่นใหม่ได้โดยบ่ต้องอาศัยก๋านเดินทางไปวัด ตี้จริงเปิ้นก็ทำอยู่นะ อย่างท่านอาจ๋ารย์พระครูโสภณปริยัติ เปิ้นออกเฟซบุ๊กไลฟ์นะ มีหลายรูปตวย ตึงเจ๊า ตึงเย็น แล้วก็คลื่นสีขาว ก๋านไลฟ์สดของวัดฝายหิน อย่างเงี้ย เปิ้นก็ทำกั๋นอยู่ตลอดนะฮะ แต่ว่ามันก็อยู่กับคนจำเพาะกลุ่ม อย่างแปดจังหวัดภาคเหนือต๋อนบน เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน แล้วก็ทั่วโลกตวย เพราะว่าออกจากเฟซบุ๊กไลฟ์นะฮะ แต่ว่าคนรุ่นใหม่เปิ้นยังบ่ฮู้ว่าพระทำเรื่องนี้นะ คนรุ่นใหม่ก็ยังบ่เข้าใจ๋ แล้วก็แหมอันนึ่งก็คือมันต้องมาปรับตี้พระนักเผยแพร่ ต้องเอาธรรมะตี้เน้นเรื่องศีล สมาธิ ปัญญามาอู้หื้อเยอะนะฮะ อันนี้คืออันตี้สอง อันตี้สามเปิ้นบอกว่า จะต้องมีก๋านปรับเปลี่ยนก๋านสอนหื้อเข้ากับบริบทสังคมใหม่ เปิ้นบอกว่า พระสงฆ์เนี่ยควรปรับรูปแบบก๋านเทศน์ก๋านสอน หื้อเชื่อมโยงกับชีวิตประจ๋ำวัน เช่น ก๋านจัดก๋านความเครียด ความสัมพันธ์ในครอบครัว ก๋านดูแลสุขภาพจิต โดยเน้นหลักธรรมตี้สามารถนำไปใจ๊แก้ปัญหาชีวิตประจ๋ำวันได้จริง อันนี้มันตรงกับคอนเซปต์ของรายก๋านธรรมาภิวัฒน์เลย เผยแพร่พุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ท่านผู้ฟังฟังอยู่ก็คงบ่แปลกใจ๋นะ เพราะว่ารายก๋านธรรมาภิวัฒน์เนี่ยจะเน้นเอาเรื่องพวกนี้มาอู้ตลอดนะฮะ หื้อโยมเข้าใจ๋เถิงธรรมะ แล้วก็เชื่อมโยงทางโลกตลอดเวลานะ พระเองก็จ๋ำเป๋นจะต้องศึกษาข้อมูลสมัยใหม่นะฮะ บทความทางวิชาก๋านสมัยใหม่ เรื่องราวตี้มันเป๋นกระแสนะ อย่างช่วงตี้ผ่านมาเนี่ยก็มีก๋านรณรงค์ เริ่มมีนโยบายจะหื้อมีเอนเตอร์เทนคอมเพล็กซ์ มีคาสิโน มีก๋านเล่นก๋านพนันเนี่ย พระสงฆ์เองก็ต้องลุกขึ้นมาปกป้องเรื่องหมู่นี้ ต้องมาแสดงสิทธิ์ เถิงเรื่องของศีลธรรม เปิ้นจะฟังบ่ฟังก็แหมเรื่องนึ่ง เปิ้นจะทำบ่ทำก็แหมเรื่องนึ่ง แต่พระสงฆ์ต้องชี้นะฮะ ต้องบอกอย่างเงี้ยเป็นต้นนะ แหมอันนึ่งก็คือ ต้องเสริมสร้างความเชื่อมั่นในบทบาทพระสงฆ์ การปฏิบัติตามพระธรรมวินัยอย่างเข้มงวด และการหลีกเลี่ยงกิจกรรมที่มันบ่เหมาะสมนะฮะ เช่น การสะสมเงินทอง การสร้างวัตถุมงคล จะสร้างความเชื่อมั่นและความศรัทธาของพุทธศาสนิกชนในบทบาทพระสงฆ์ และข้อสุดท้ายท่านผู้ฟัง การร่วมมือกับคฤหัสถ์ ร่วมมือกับจาวบ้านเพื่อเผยแพร่ศาสนา การยอมรับและการร่วมมือกับคฤหัสถ์ในการเผยแพร่ศาสนา สามารถทำหื้อคำสอนของพุทธศาสนาเนี่ย เข้าถึงกลุ่มเป้าหมายได้กว้างขึ้น แล้วก็ยังจ้วยหื้อพระสงฆ์สามารถเรียนรู้จากความเชี่ยวชาญของคฤหัสถ์ที่มีความรู้ในสาขาอื่นๆ เพื่อปรับปรุงวิธีการเผยแพร่ธรรมะในสังคมยุคใหม่ อย่างไรก็ตาม ท่านอาจารย์บอกว่า พุทธศาสนาในประเทศไทยกำลังเผชิญกับความท้าทายจากการเปลี่ยนแปลงในสังคมที่มันรวดเร็ว ทั้งบทบาทของพระสงฆ์และคฤหัสถ์ที่มีความสำคัญในกระบวนการปรับตั๋วนี้ การตี้จาวบ้านเข้ามามีบทบาทในการสอนธรรมะ ท่านอาจารย์มองว่า ถือเป็นทั้งโอกาสและข้อท้าทาย พระสงฆ์เองต้องปรับตั๋ว เพื่อสามารถเชื่อมโยงกับจาวบ้านในยุคปัจจุบันได้ ในขณะเดียวกันต้องฮักษาความเป๋นแก่นแท้ของศาสนาไว้ การเสริมสร้างความเชื่อมั่นในบทบาทของพระสงฆ์ แล้วก็การปรับตั๋วหื้อเข้ากับยุคสมัย จะจ้วยหื้อพุทธศาสนิกชนเนี่ย หรือจ้วยหื้อพุทธศาสนาเนี่ย ยังคงเป๋นแสงสว่างนำตางสังคมไทยได้นะ อันนี้เป๋นบทความของท่านรองศาสตราจารย์ ดอกเตอร์ ณกมล ปุญญเขตทิกุล ซึ่งท่านเป๋นเปรียญธรรมเก้าประโยค เป๋นมหาเปรียญ อดีตพระมหาเปรียญเก้าประโยค ศิษย์เก่าวัดราชบูรณะ เป๋นศิษย์เก่าของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย คณะพุทธศาสตร์ รุ่นที่ 37 นะฮะ อาตมาภาพก็ถือว่าเป๋นบทความที่มีคุณภาพ เป๋นบทความที่ต้องตี๋แผ่นะ หื้อพระสงฆ์ หื้อฆราวาสได้รับรู้นะ ว่า เออ เนี่ย ท่านอาจารย์ ซึ่งเปิ้นก็มีความฮู้เกี่ยวกับพุทธศาสนา เปิ้นก็สะท้อนมาว่าควรที่จะเป๋นอย่างอี้นะฮะ เอาละท่านผู้ฟัง ต๋อนนี้รายการธรรมาภิวัฒน์มาถึงช่วงท้ายของรายการ ก่อนที่จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ก็ขอบอกกล่าวข่าวบุญแหมกำนึ่ง สำหรับท่านผู้ชมท่านผู้ฟังตี้ฟังอยู่เนาะ ในวันพุธตี้ 13 พฤศจิกายน พุทธศักราช 2567 เวลาบ่ายโมง ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ขอเรียนเชิญเจริญพรท่านผู้ฟัง ได้มาร่วมทำบุญทอดกฐินสามัคคี เพื่อสมทบทุนในการสร้างห้องสุขา หรือว่าห้องน้ำ ถวายไว้ในพระพุทธศาสนา ห้องสุขานี่เป๋นสิ่งสำคัญเนาะ นะ มาวัดมาวา ถ้ามันมีครบมีพร้อมก็จะสะดวก นะ อย่างอันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย มีกิจกรรม มีนักศึกษา มีคนมาปฏิบัติธรรมตลอด แต่ว่าอาคารตี้พักเนี่ยมันบ่มีห้องน้ำ มันต้องเดินไก๋หน้อยนึ่ง นะ สมัยแต่ก่อนเนี่ย ตี้พักตั๊ดนั้นเนี่ยสร้างไว้เพื่อหื้อสามเณรได้พัก โดยท่านอาจารย์พระครูอภิวัฒนวิกรม กับปี้น้องเครือข่ายคลื่นสีขาว เปิ้นร่วมทำบุญกฐินผ้าป่ากั๋นมา ก็ได้สร้างไว้หื้อสามเณรได้พัก แต่ว่าระยะหลังๆ เนี่ยก็สลับหื้อโยมไปพักพ่องต๋อนตี้เณรบ่มา นะฮะ ช่วงหลังๆ ก็มีโยมผู้สูงอายุมาพักเยอะ พักบ่อย แต่เปิ้นต้องเดินไก๋ไปเข้าห้องน้ำ เปิ้นก็บอกว่า โอ้ พระอาจารย์ ห้องน้ำมันไก๋ ถ้าได้ห้องน้ำต่อมาจากอาคารหลังเนี้ย มันก็จะสะดวกนักขึ้น เพราะว่าคนเฒ่าคนแก่มันลำบาก ก็กึ๊ดก็กอยกั๋นอยู่หลายรอบนะฮะ ก็เลยตัดสินใจ๋ว่า เออ เอาละ จะสร้างห้องน้ำหื้อคนเฒ่าได้ใจ๊นะ เพราะว่าวันนี้สังคมไทยเป๋นสังคมผู้สูงอายุ คนเฒ่าเพิ่มนักขึ้น ต้องบริการกั๋น ต้องดูแลกั๋น ต้องใส่ใจ๋กั๋น เฮาก็กึ๊ดเถิงตั๋วเก่าอะเนาะ สมัยเฮาหนุ่มเฮาก็คล่องตั๋วในก๋านเดินไปนั่นไปนี่ แต่พออายุนักขึ้นมันบ่สะดวก ถ้าได้ห้องน้ำอยู่ใก้ มันก็สะดวกขึ้น อันนี้เป๋นก๋านอำนวยความสะดวกท่านผู้ฟัง เป๋นบุญเป๋นกุศลแต๊ๆ นะ ท่านผู้ฟังตี้ว่างเว้นจากภารกิจก๋านงานเนาะ ในวันตี้ 13 ก็มาฮ่วมบุญกั๋นนะฮะ แล้วก็ท่านใดจะเอาโฮงตาน เอาน้ำ เอาผลไม้ เอาขนม เอากับข้าวมาเลี้ยง เดี๋ยวหลังจากจบรายการแล้วก็โทรเข้ามา วันนี้อาจจะมีเวลาน้อย เพราะว่าต้องเตรียมสถานที่หลังจากจบรายการ เพราะว่าวันพรุ่งนี้ วันตี้ 13 นะ ก็มีก๋านทอดกฐินเริ่มตั้งแต่ 9 โมง ทีนี้ท่านผู้ฟัง ท่านใดตี้มีความประสงค์จะร่วมทำบุญ แต่บ่สะดวกตี้จะเดินทางมาร่วมทำบุญ สามารถร่วมทำบุญได้ตี้บัญชีเงินฝากของที่พักสงฆ์สถาบันธรรมาภิวัฒน์ อันนี้จื้อบัญชีเนาะ ที่พักสงฆ์สถาบันธรรมาภิวัฒน์ เป๋นธนาคารกรุงไทย หมายเลขบัญชี 5360755318 หมายเลขบัญชี 5360755318 นะฮะ อันนี้ก็เป๋นช่องทางทำบุญแหมอันนึ่งนะ ก็เจริญพรท่านผู้ฟังเนาะ มาฮ่วมทำบุญกั๋น เอาละท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นแล้ว เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบนมัสการครับอาจ๋ารย์ โอ้ สาธุ ลุงคำจากบ้านห้วยกาญ บ้านโฮ่ง ละปูนเนาะ สัญญาณเป๋นใดพ่องวันนี้ ครับ สัญญาณดีครับ ชัดเจนดีครับ โอ้ ชัดเจนเนาะ บ้านห้วยกาญเริ่มเย็นมาหรือยัง เย็นแล้วครับ โอ้ เรียบร้อยแล้วครับ สาธุ อย่างใดก็ฮักษาสุขภาพเน่อ ครับ เจริญพร เจริญพร สาธุครับ สายแรกโทรเข้ามา ลุงคำ ศรีที่เขื่อน บ้านห้วยกาญ บ้านโฮ่ง ละปูนนะ ต้องขออนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เอา สาธุ สัญญาณเป๋นใดพ่องโยมแม่ วันนี้สัญญาณชัดเจนเจ้า เอา อากาศตางจังเคียนเริ่มเย็นมาแล้วเนาะ วันนี้ 9 องศา โอ้ ก่ำลังเหมาะ ก่ำลังม่วนเลย เออ อย่างใดก็ฮักษาสุขภาพนะโยมแม่เน่อ เจ้า อันต้านอู้มา ต้านอาจ๋ารย์ บางคนน่ะ โยมนั้นก็ว่า โยมเห็นโดยเจ้า โอ้ สาธุ เดี๋ยวนี้เขาอู้ถึงว่าอย่างเฉพาะบางวัดเนี่ย ก็ทำบุญใส่บาตรก็ได้ วัดเนี่ย เปิ้นก็เทศนาธรรม อ๋อ เทศน์บรรยายเนาะ เทศน์กำเมืองเนี่ย ผู้สอนธรรม เป๋นนักธรรมอะ อ๋อ นะ แบบเนี้ยดี ยังน้อย เจ้า มัน แต่ก็อยากให้ทุกวัดเนี่ย เจ้า นะ บางทีเนี่ย ถ้ามีใส่บาตรเสร็จแล้ว ก็พูดเรื่องธรรมะ แล้วก็เปิดเพลง เขาจะว่า แต่ส่วนมากคนละอ่อนนะ เนาะ ใจ้ เฒ่า ใจ้ เพราะว่ามันบ่ตรงกับวันหยุด แต่ถ้ามันเป๋นเสาร์อาทิตย์นี่อาจจะมี เจ้า เออ สาธุ อนุโมทนาบุญกับโยมแม่จัดนักเน่อ เจ้า ไหว้สาเจ้า สาธุนะ โยมแม่จากปากตางจังเชียง เจียงใหม่ สายแรกจากตระปูน สายตี้สองจากเจียงใหม่นะ โยมแม่บอกว่าเห็นตั๋วอย่างมาก คือต้องปรับบทบาทแล้วก็เน้นก๋านเผยแพร่ธรรมะ กิจกรรมพิธีกรรมมันบ่ควรจะเน้นแต่เรื่องวัฒนธรรมประเพณี มันต้องปรับต้องปรุง อย่างอาตมาภาพเนี่ยมาสร้างตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เพื่อสิ่งนี้ฮะ มันง่ายต่อก๋านควบคุม มันง่ายต่อก๋านจัดกิจกรรม มันง่ายต่อก๋านสอนนะ ของเฮาเป๋นรูปแบบตี้ดีมากนะฮะ บ่เน้นเรื่องความงมงาย เรื่องอิทธิฤทธิปาฏิหาริย์ดลบันดาล แต่เน้นธรรมะตี้เอาไปใจ๊ได้จริงในชีวิตประจ๋ำวัน พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการเจ้า แม่ฟังอยู่เน่อ สาธุ โยมแม่แนะนำตั๋วเนาะ โยมแม่แนะนำตั๋วหน้อย วิไล อยู่ป่าลานดอยสะเก็ดเจ้า อ๋อ สาธุ ปี้น้องดอยสะเก็ดเจียงใหม่ สัญญาณเป๋นใดพ่องแม่ สัญญาณชัดเจนเจ้า โอ้ สาธุ วันนี้ได้ความฮู้นักเจ้า อ๋อ ปอตี้จะ ปอฟังแล้วปอจะหันตวยอยู่เนาะแม่เนาะ เจ้า วันหน้าแม่จะไปเจ้า ไปวัดเจ้า โอ้ สาธุ ค่ะ นะ เจ้า อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุเจ้า สาธุ สายตี้สามจากดอยสะเก็ด คือหันตวยหมดอะนะฮะ คือวันนี้มันต้องบนฐานของเหตุผล ตี้ผ่านมาพุทธศาสนามันถูกปิดบังด้วยม่านหมอกวัฒนธรรมประเพณี ยิ่งเยียะไปยิ่งเพ้อไปตังหน้าติ๊กๆ สมัยแต่ก่อนเนี่ย แห่ครัวตานเนี่ยมันเป๋นก๊องเป๋นก๋อง ม่อง ม่องซิ่งม่อง ม่องซิ่งม่อง มันก็ม่วนไปอย่าง ถ้ามันบ่มีเหล้ามียาเข้ามาเกี่ยว แต่บ่าเดี่ยวเนี่ย ก๋านแห่เป๋นรถแห่เนี่ย แล้วเพลงตี้เปิดเนี่ยมันบ่ได้เป๋นเพลงส่งเสริมศีลธรรมนะ บ่ใจ้ส่งเสริมหื้อคนมีศีลมีธรรม แต่มันเป๋นก๋านปลุกยั่วยุอารมณ์ทางเพศนะ เป๋นเรื่องอกุศลน่ะ มันบ่ใจ้เรื่องบุญ วัดเองต้องพิจารณาสิ่งเหล่านี้นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าพระอาจารย์ สาธุ อยู่หน่อยนะเจ้า โอ้ โอ้ สาธุ สัญญาณเป๋นใดพ่องแถวป่าแดดโยมแม่ ชัดเจนเจ้า ฟังตี้ 104.108 เจ้า โอ้ สาธุ วันนี้มีประเด็นไหนจะเพิ่มเติมพ่อง บ่เพิ่มเติมเจ้า อ๋อ ธรรมะเข้มข้น อ๋อ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ เจ้า โยมแม่ฟังตลอดเจ้า แล้วก็จะหาโทรหาพระอาจารย์ สาธุ โทรมาพ่องจะได้มีก๋ำลังใจ๋กั๋น สาธุนะโยมแม่เน่อ เจ้า สาธุเจ้า สาธุ เจริญพร อนุโมทนาบุญกับปี้น้องเจียงใหม่แหมสายนึ่งนะฮะ เรียนเชิญเจริญพรเน่อต้านผู้ฟัง เวลาเหลือแหมประมาณ 30 กว่านาทีน้อยๆ นะฮะ เรียนเชิญเจริญพรได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นี่มาฟังอยู่นะเจ้า โอ้ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่มานาคาเจ้า ลี้เจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องตี้เมืองลี้โยมแม่ ชัดเจนเจ้า ชัดเจนดีเนาะ เมืองลี้หนาวหรือยัง หนาวแล้วเจ้า หนาว 2 วันแล้วเจ้า โอ้ สาธุ ยังใดก็ดูแลสุขภาพนะโยมแม่เน่อ เจ้า สาธุ เจริญพร โอ้ ไหว้สาเจ้า สาธุนะ มาละ ต้านผู้ฟัง นึ่ง ปี้น้องเจียงใหม่ สอง ปี้น้องละปูน ปี้น้องลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอน หรือท่านใดตี้ติดต๋ามฮับฟังอยู่ ผ่านตางเพจของสถานีวิทยุวัดฝายหินเนาะ ทั่วโลกนะฮะ เรียนเชิญเจริญพรได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่จันดีบ้านตาสีเจ้า อ๋อ แม่จันดีบ้านตาสี แม่เมาะเนาะโยมแม่เนาะ เจ้า โอ้ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ เป๋นก๋ำลังใจ๋เน่อ เออ สาธุโยมแม่ อนุโมทนา สาธุนะ โยมแม่จากบ้านตาสี อำเภอแม่เมาะ จังหวัดลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ ต้องอนุโมทนาบุญกับโยมแม่บ้านต้าสีจัดหนักเน่อนะฮะ ท่านผู้ฟังเรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาค่ะ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ละอ่อน บ้านโป่งเปา อำเภอจอมตองเจ้า จ๋ำได้ 84 แล้วเจ้า จ๋ำได้โยมแม่ จ๋ำได้ ต้องอนุโมทนาบุญกับแม่ละอ่อนตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ เจ้า แม่ฟังตลอดกู้ต๋นกู้องค์ โอ้ย จื้นใจ๋ จื้นใจ๋ สาธุ ต๋อนเนี้ย เอาอันธรรมะเป๋นตี้ตั้งตี้เปิ้งเนาะแม่เนาะ เจ้า สาธุ อนุ แม่จะอีกอะ ขอได้ไปดีๆ เนาะ ขอพระพุทธพระธรรมพระสงฆ์เจ้าเนี่ย ขอช่วยค้ำลูก แม่ขออายุนักๆ แถมน้อย อยู่กับลูกไปแหละ ไปหน่อย โอ้ย เฮาถ้าอยู่ เฮาอยู่ในศีลกิ๋นในธรรมเนี่ย อายุยืนโยมแม่เนาะ เจ้า ขออนุโมทนาด้วยเน่อ ท่านเน่อ แม่บ่ได้เจิงหาน่ะ สาธุ บ่เป๋นหยังแม่ มีโอกาสก็โทรเข้ามาเน่อแม่เน่อ สายเขาไปก๋ำลังฮ้องเนาะ ได้แม่ เจอเสียน่ะ ก๋ำลังได้ เดี๋ยวมีโอกาสได้ปะกั๋นอยู่แม่ เจ้า สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุ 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 เจริญพรนะ สาธุนะ โยมแม่โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ขอแข็งแรง แข็งแรง ขออันแม่อู๊ดแม่หม่อน โอ้ย สา เปิ้งบารมีของท่านนะเจ้า สาธุแม่ สาธุ สาธุ เจริญพรนะ โยมแม่โทรเข้ามาหื้อศีลหื้อปอนกั๋นนะฮะ บอกว่าเป๋นแฟนรายก๋านติดต๋ามฮับฟังประจ๋ำ เวลาเหลือแหมประมาณ 27 นาที ท่านผู้ฟัง ได้หลายสายเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการเจ้า ท่านพระอาจารย์ สาธุ เจริญพร ฮัลโหล ธรรมะ ธรรมะจับต้องได้นะเจ้า สาธุ ตี้จริงมันต้องเป๋นอย่างนั้น ธรรมะตี้แสดงออกมาต้องสามารถเอาไปประยุกต์ใช้ในชีวิตประจำวันได้เนาะโยมแม่เนาะ จะตรงไปตรงมานี่ผล ใจ้แล้ว แม่ครูฟังอยู่เหมือนเจ้า เอา อนุโมทนาบุญกับแม่ครูลาวัลย์เน่อ คนเมื่อใดจะได้ไปหาท่านเน่อ สาธุแม่ เดี๋ยวมีเวลาปะกั๋นเน่อ มาแอ่วมาแหวงหากั๋นเนาะ ได้หันหน้าท่านสักเทื่อ ต้องมาหันตั๋วแต๊สักวันนึ่งโยมแม่ หัน หันจะได้แค่ประจำ อ๋อ ติดต๋ามฮับฟังตางเฟซบุ๊กเนาะแม่เนาะ น่ะ ติดต๋าม โอ้ อนุโมทนาบุญกับแม่ครูลาวัลย์ กุยคำนะ ซึ่งแม่ครูนี่เป๋น ของท่านนี่สมัยใหม่ ท่านอาจารย์ ทุกด้านเลยนะเจ้า สาธุ โยมแม่ จะใดก็ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ สาธุเจ้า สาธุ เจริญพร สาธุนะ แม่ครูลาวัลย์ กุยคำ ซึ่งแม่ครูนี่เป๋นนักปราชญ์ เปิ้นชอบเขียนกลอนแต่งกลอน แล้วก็ถวายหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ พระนักจัดรายก๋าน ต้องอนุโมทนาบุญกับแม่ครูลาวัลย์ กุยคำนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าท่าน มาแล้ว น่ะ แม่สีดา เป๋นใดพ่องแม่ สัญญาณชัดเจนดีก่อ เจ้า ชัดเจนเจ้าท่าน ตั้งแต่เจ๊ามาแล้วเจ้า อ๋อ เวียงป่าเป้าหนาวหรือยัง หนาวแล้วเจ้า ใส่เสื้อสองสามชั้นแล้ว อ๋อ พอดีเป๋นดี ขอยลำปางก่ำลังเย็นมานิดหน่อย เออ เป๋นหยัง เป๋นหยัง เอาคิวต่อไป เวียงป่าเป้านี่เปิ้นใจ๋ดีแล้ว เปิ้นเปิดแอร์ตลอด เย็นสบายเนาะแม่เนาะ ต้องเวียงกลับไป ท่านเขาต้องกั๋วเน่อ เทคโนโลยีมา ท่านเขาก็เอาธรรมโมโลยีเข้าหยอกเลย มันหื้อมันไปตวยกั๋นเนาะแม่เนาะ ต้องไปเฮียนฮู้กั๋นไปกั๋น อย่างตังนอกเปิ้นมีศูนย์สามไว้ ท่านเขาก็หยอกศูนย์สามไว้อะก่ะ ก่อยเป๋นก่อยไปกั๋นท่าน ต้องกั๋ว เป๋นก๋ำลังใจ๋เจ้า อนุ สาธุ อนุโมทนาบุญกับแม่สีดา สาธุนะ แม่สีดานะ จากเวียงป่าเป้าเจียงฮาย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น บอกบ่ต้องกั๋วพระอาจ๋ารย์ อย่างเปิ้นมีเทคโนโลยี เฮาก็เอาธรรมโมโลยีเข้าไปนะ เปิ้นมีศูนย์สามวัย เฮาก็มีศูนย์สามวัยในวัดในวา ก็เนี่ยเป๋นวัดตี้ ถ้าทำเรื่องหมู่เนี้ยมันเป๋นประโยชน์ต่อสังคม มันเป๋นธรรมะตี้จับต้องได้นะฮะ พอดีมีสายเข้ามาสายนึ่ง อ๋อ ขออภัยท่านผู้ฟังสายหลุดไป มีโยมโทรเข้ามาจักหลายสายนะฮะ ประมาณ 15 สายตี้บ่ได้ฮับสาย เรียนเชิญเจริญพรโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่สัญญาณเป๋นใดพ่อง สัญญาณชัดเจนเจ้า ตี้ดอยสะเก็ดเนี่ย บ่ต้องอู้เถิงความเย็นเนาะ เจ้า เอาละเจ้า โอ้ อนุโมทนา ยังใดก็ฮักษาสุขภาพนะโยมแม่เน่อ เอา แม่ฝากบอกหื้อท่านมาจุดขาดเนาะ แม่ 200 ได้แม่ ถ้าเปิ้นมางานเปิ้นก็ตึงเอามาฮอมกั๋นทับเนี่ยเนาะ น่ะ เจ้า เปิ้นว่าเปิ้นจะโอนไปเจ้า อ๋อ ได้แม่ ได้ เดี๋ยวเปิ้นตึงมาแจ้ง เจ้า แล้ววันนี้แม่จะเอาไปหื้อเปิ้นตี้วัดในของไทย แล้วก็ตรวจเอากาแฟฝากหื้อท่านด้วยนะ อ๋อ ได้ เดี๋ยววันตี้ 13 นี้เปิ้นตึงมา เจ้า วันนี้เปิ้นจะขึ้นมาตี้วัดในของไทย เปิ้นว่าเปิ้นจะโอนหื้อแม่นะ ได้แม่ ได้นะ อนุโมทนาบุญกับโยมแม่ตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อแม่เน่อ เจ้า แม่เอาไป 200 นะ สาธุแม่ อนุโมทนา ผูกแม่จะหื้อทางลูกสาวท่านในของไทยเน่อ ได้แม่ ได้ อนุโมทนาบุญกับโยมแม่เน่อ เอา ถ้ากาแฟถ้ายังได้ปะกั๋นก็ไปเอาตี้เปิ้นหั้นเน่อ ได้แม่ ได้ อนุโมทนาบุญกับแม่จัดหนัก จ้ะ สาธุ เจริญพร จ้ะ โยมแม่จากอันดอยสะเก็ด อยู่ตี้เทพเสด็จนะฮะ เปิ้นปลูกกาแฟ แล้วก็ฟังประจ๋ำประจ๋ำนะ เปิ้นก็เมินนานถวายกาแฟมา วันพรุ่งนี้เปิ้นจะฝากพระอาจารย์มหาสมชาติมา แล้วก็ร่วมทำบุญมาแหม 200 อนุโมทนาบุญกับแม่เน่อ ร่วมบุญสร้างห้องสุขา ห้องน้ำ เป๋นตี้ตี้ปลดตุ๊กข์หื้อคนทั้งหลาย พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ น่ะ อันป้อหนาน สัญญาณชัดเจนดีเนาะ สัญญาณจะได้ครับเจ้า โอ้ สาธุ อันวันพรุ่งนี้ปะกั๋นเนาะป้อหนานเนาะ ครับ อโรคยาปรมังลาภา ยุ่งใหญ่ อ๋อ อ๋อ บ่เป๋นหยัง อันเอาโรคภัยไข้เจ็บหื้อมันซาวมันหายไปพ่องก่อนเน่อ เดี๋ยวถ้ามัน จะเอาไปตั้ง การจัดบริวารนี่ผมก็จะหื้อลูกน้องมารับเอาแต่ครับเน่อ อ๋อ ได้ป้อ ได้ ได้ นะ แล้วก็มันผมก็สามารถจะไปได้ ไปร่วมได้ ได้ บ่เป๋นหยังป้อ เอาสุขภาพไว้ก่อนเนาะ นะ ครับ ก็เลยแจ้งให้ท่านอาจารย์ไป ได้โยมป้อ ได้ อย่างใดก็ต้องฮักษาสุขภาพเน่อป้อเน่อ ครับ สาธุนะ วันนี้ก็เขาถือว่าตามพระพุทธศาสนานี่ก็มีก๋าน มันธรรมะแบบใหม่ๆ จะเอามาหื้อสู่ศรัทธาพ่อแม่พี่น้องได้ฟังกั๋นนี่ ผมว่าเป๋นใหญ่เลยนะ ครับ มันต้องปรับไปต๋ามยุคต๋ามสมัยเนาะ นะ ต๋ามสมัย เพราะว่าต๋ามยุคต๋ามสมัย สมัยนี้มันเป๋นสมัยฟังต๋าฟังได้ มันเหมือนกับแต่ก่อนเนาะ มันดีมันสบายแล้ว แม่นละ เพราะว่าพระสงฆ์องค์ข้าเจ้านี่ยังบ่ใค่จะเข้าใจ๋และปฏิบัติต๋าม ลุกมาเป๋นต๋ามก๋านเทคโนโลยีต่างๆ ใจ้ ใจ้ แต่ต้อง อยู่นี่เนาะ ก็บ่ฮู้ว่าจะได้ ต้องปรับกั๋น คณะสงฆ์ก็คงจะต้องตื่นตั๋วละ หลังจากนี้ กึ๊ดว่าน่าจะมีก๋านปรับขนาดใหญ่กั๋นพอสมควรโยมป้อ ครับ หื้อมันตันโลกตันสมัยเนาะ ถ้าว่าปรับได้นี่ก็จะมีสาธุอนุโมทนาโดย เพราะว่ารับก๋านเข้ามาแบบ สถานการณ์เข้ามาใหม่ๆ เนาะ อย่างใดตุ๊เจ้าก็ต้องใจ๊เทคโนโลยีหื้อมันเป๋นประโยชน์แก่ประชาชน โดยก๋านเผยแพร่ธรรมเนาะป้อเนาะ ครับ ในก๋านเผยแพร่ธรรม ต้องอนุโมทนาบุญกับป้อหนานจ๊าดนักเน่อ ครับ สาธุ ป้อหนาน เจริญพรนะ ป้อหนานกรนะฮะ บ้านห้วยรากไม้นะ เป๋นนักเรียนโรงเรียนผู้สูงอายุนะ เปิ้นบอกว่าวันพรุ่งนี้ป่วย บ่ค่อยสบาย บ่ได้มางานกฐิน แต่ว่าจะหื้อโยมเปิ้นมาฮับเอาต้นกฐินไปร่วมทำบุญตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เอา พอดีสายหลุดไป โทรเข้ามาใหม่เน่อท่านผู้ฟังเน่อ มีอยู่ประมาณ 16 สายตี้หลุดไป เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมโอ้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เดี๋ยวมีสายเข้ามา ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า แม่ปองแก้ว อยู่ตี้ตำบลสะเปิง อำเภอแม่แตง เจ้า โอ้ สาธุ ปี้น้องเจียงใหม่ แม่แตงเป๋นใดพ่องแม่ สัญญาณชัดเจนดีก่อ เริ่มหนาวแล้วเจ้า พอดีอยู่บนดอย อ๋อ สบายเลย อากาศเย็นเลยเนาะแม่เนาะ เจ้า อันพระอาจารย์เจ้า แม่จะขอฮอม ต๋อนแรกว่าจะฮอมห้องน้ำต๋อนนั้นนะ แต่พอดีจับกฐินมันถูก ถ้าวันนี้แม่โอนไป โอนเสร็จแล้วแม่บ่ต้องโทรบอกได้ก่อเจ้า แม่นก่อเจ้า โอนมาแล้วก็โทรมาบอกกำนึ่งก็ได้แม่ นะ อ๋อ เจ้า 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 ถ้าวันนี้ยังได้จะโอนโทรหานะเจ้า แม่จะฮอม 300 บาทเจ้า ได้แม่ โอ้ อนุโมทนาบุญกับโยมแม่จ๊าดนักเน่อ เจ้า สาธุ สาธุ พระอาจารย์ สาธุ พระอาจารย์ดีตลอดเลยเจ้า โอ้ สาธุ อนุโมทนา จะไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า มีโอกาสจะไปหานะเจ้า สาธุ เจริญพร ทองแก้ว ทองคำ เจ้า สาธุแม่ อนุโมทนาบุญกับแม่เน่อ เจ้า สาธุ สาธุเจ้า สาธุ เจริญพร โยมแม่จากแม่แตงนะฮะ ฟังอยู่แล้วก็อาจได้ร่วมทำบุญกฐินมาตวย ต้องอนุโมทนาบุญเน่อ อย่าไปลืมนะท่านผู้ฟัง วันพรุ่งนี้นะ งานกฐินนะ ท่านใดมีเวลาก็มาร่วมบุญกั๋น ถ้าบ่มีเวลาอยากจะทำบุญ ก็ทำบุญผ่านตางบัญชีธนาคารของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ได้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร กราบไหว้สาครับ สาธุ เจริญพรคุณโยม กราบไหว้สาบารมีธรรมท่านสาธิตนะครับเนาะ เจริญพร อันนี้น้องเบี้ยวนะครับ จ๋ำได้ คุณโยมจ๋ำได้ วันนี้ผมเสนออะครับ วันนี้ท่านอู้ถึงแก่นเลยอะ เข้าใจ๋ชัดเจนดีเนาะ เข้าใจ๋ชัดเจน จริงๆ มันจะต้องเป๋นอย่างนั้นนะ แต่ผมว่าค่าใช้จ่ายของพระเจ้าพระสงฆ์พี่น้อง ต้องเช็คทุกเดือนเนี่ย ค่าใช้จ่ายอย่างนั้น ต้องเช็คว่า เออ ค่าน้ำค่าไฟ ค่ามาทำบุญอย่างเงี้ยนะ ถ้าทำอย่างอี้ได้มันก็จะสบาย มันสบายต่อตั๋วผู้ทำนะ มาทำบุญมันสบายใจ๋ ใจ้ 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 ครับ แม่นละ แม่นละ มันต้องมีอย่างอี้ แต่ว่าปัญหาคือ มันต้องมีหลักการ แต่ว่าสมัยเนี่ยมันหายไป หายไป เพราะฉะนั้นต้องฟื้นเนาะ ต้องฟื้นกลับมา ญาติโยมก็บอกพูดตัวเองแล้ว เปิ้นได้เอาไป ใจ๋เนาะ ใจ้ ใจ้ ความคิดเห็นผมมีเต้าอี้นะครับเนาะ โอ้ สาธุ เปิ้นนะเนาะ มันจะได้ อนุโมทนาบุญกับโยมเบี้ยวเน่อ ครับ จะได้ก็เอามาอู้กั๋น เชื่อเนาะ เนาะ ได้ ได้ สา ก๋ำลังใจ๋กั๋นเนาะ เจ้าพระสงฆ์เนาะ สาธุ เจริญพร เจริญพร ครับ โยมเบี้ยวเป๋นผู้พิการทางด้านสายต๋า โอ้ เข้ามาหื้อกำลังใจ๋กั๋น แล้วบอกว่า โอ้ แนวนี้ดีนะฮะ ท่านผู้ฟัง เวลาเหลืออยู่เน่อ 10 กว่านาที ได้ตี้เบอร์ 064 125 4122 ท่านใดตี้โทรมาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย ซึ่งดูอยู่ประมาณ 17 สาย เรียนเชิญเจริญพรโทรเข้ามาใหม่ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุนะ คุณแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง ละปูนเนาะ พอดีคนโทรมาหลาย ไม่พอเจ้า เอา เปิ้นว่า บ่าเดี่ยว ยวนี้มันก๋านเปิ้นสิเย็นนะพ่อเจ้า โอ้ สาธุ จะได้ก็ฮักษาสุขภาพเน่อ เปิ้นว่าขออนุญาตจะไปตานบริหารก๋าย ใจ๋ไว้สบาย ใจ๋เจ็บป่วยไข้นะ มันทำกุศลสวดมนต์กับไหว้ตาน ศีลภาวนา อย่าค้านตี้เปิ้งทางใจ๋ บ่ใจ้เงินล้านปกคลุมหมู่บ้านใดๆ ทุกๆ ตี้แต๊มันอยู่ตี้ใจ๋ หาได้สบายปอใจ๋ก็อ่านเจ้า สาธุแม่ อนุโมทนา นี่สาระนะ เข้าใจ๋ดีเจ้า สาธุ เจริญพร 38.75 เจ้า สาธุแม่ สา อนุโมทนาบุญนะแม่เน่อ สาธุ สาธุเจ้า ขอไหว้สาเจ้า สาธุนะ ชอบกำกลอนของคุณแม่ อันสุดท้าย สุขตุ๊กข์อยู่ตี้ใจ๋ แต๊นะ คนเฮาจะสุขจะตุ๊กข์อะ ใจ๋มันสำคัญ ใจ๋มันเป๋นใหญ่เนาะ ใจ๋มันเป๋นหัวหน้า ถ้าใจ๋บ่ดีปุ๊บ ร่างก๋ายก็แหลวไปตวยนะ เพราะฉะนั้นนะ ต้องทำใจ๋หื้อดีนะฮะ ป้ออาจ๋ารย์เปิ้นก็บอกว่า ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปนะ เพราะฉะนั้นเฮาต้องมาผ่อนะ บ่หื้อมันขุ่นเนาะ หื้อมันสดใสไว้เยียะ รื่นเริงบันเทิงใจ เป็นกำไรของชีวิต วันไหนที่หงุดหงิดนะ เป็นชีวิตที่ขาดทุนนะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ อาจ๋ารย์ครับ อาจ๋ารย์ครับ โอ้ มาแล้ว ป้อวิน เวียงป่าเป้า เจียงฮาย เปิ้นมาหันเดือนแล้วเนาะ สาธุ เป๋นใดพ่องป้อ สัญญาณวันนี้ ชัดเจนครับ ชัดเจนเนาะ เวียงป่าเป้าเย็นแล้วเนาะป้อเนาะ โอ้โห เย็นแล้วนะ อ๋อ เออ ยังใดก็ฮักษาสุขภาพเนาะป้อเนาะ ครับ ครับ สาธุนะ ป้อวิน เวียงป่าเป้า โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โอ้ อนุโมทนาบุญจัดหนักเนาะ เวลาเหลือแหมประมาณ 13 นาที ท่านผู้ฟัง ได้ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญพร สาธุ โยมแม่สัญญาณ โยมแม่สัญญาณ โอ้ สาธุ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังแล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋เน่อ โอ้ ดีแม่ ดี เป๋นกุศลผลบุญเฮาเนาะ มันมีสองพวกนะอาจ๋ารย์ พวกนึ่งไปทำบุญจริง แต่ตอนหลังออกจากวัด เป๋นอย่างเป๋นใดเจ้า เขาบ่ได้เอามาใจ๊ เขาไปทำเพื่อเอาหน้าเอาต๋า เออ สอง ถ้าคนเฮาน่ะมีใจ๋เป๋นใจ๋บุญสุนทาน ต้องบ่ข้องเกี่ยว ต้องบ่ว่า ต้องทำดี ต้อง พระเจ้า แม่น ต้องมีศีล มีธรรม มีเมตต๋า อบอ้อมอารีซึ่งกั๋นและกั๋น บ้านเมืองมันถึงจะแบบบ่มีก๋านเข่นฆ่ากั๋น พี่บ่ฆ่าน้อง น้องบ่ฆ่าพี่ ลูกบ่ฆ่าป้อ บ่ฆ่าแม่ นี่เพราะว่ามันขาดศีลธรรม เอาตั้งตี้ขาวเป๋นดำ เอาดำเป๋นขาวเนี่ย เจ้า แสดงความคิดเห็นแค่นี้ ให้กำลังใจ๋นะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญเน่อ สาธุ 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 โมทนาบุญด้วยนะ สาธุ เจริญพร นะ อันนี้โยมก็อู้ถูกมาก เพราะว่าบางครั้งบางทีเฮาไปวัดไปวาเนี่ย นึ่ง มันบ่ได้เข้าถึงธรรมแต๊ นะ ก็เป๋นเพียงประเพณีอะนะฮะ ตี้จริงอะ มันจะหื้อถึงแต๊เนี่ย มันต้องเข้าใจ๋ แล้วเอาไปปฏิบัติ นี่คือหลักการสำคัญ แต่ว่าเวลาเฮาจัดงานประเพณีวัฒนธรรมอะ มันมีเหล้ามียา มีความวุ่นวายมาสูน มันก็เลยบ่ได้สติสมาธิปัญญา แต่ถ้าจะหื้อดี มันต้องจัดงานตี้เกื้อกูล หื้อเกิดศีล หื้อเกิดสมาธิ หื้อเกิดปัญญา แล้วก็เอาไปปฏิบัติเนี่ย มันถึงจะได้มรรคได้ผล พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย โยมแม่เทียนเจ้าหนองยาง อ๋อ สาธุ เอ๊ะ เสียงสีแป้งๆ เสียงสีแป้งๆ ไปวันนี้เป๋นหวัดก้า เออ อาจ๋ารย์ก็เลยจ๋ำเสียงบ่ค่อยได้ โอ้ อนุโมทนาบุญกับโยมแม่ตี้มาทำบุญร่วมกั๋นเน่อ สาธุแม่ เจ้า รถปฏิเจ้าอาจ๋ารย์ เนาะ สายนักเนาะ ต้องขออภัยโยมแม่ เพราะว่าเปิ้นฟังกั๋นหลาย สาธุ อย่างเงี้ยก็เป๋นก๋ำลังใจ๋เนาะโยมแม่เนาะ น่ะ เจ้า แม่เขา แม่ฟังตลอด แต่ก็โทรเหมือนกั๋นเนาะ ได้ออกสถาบันนัก แต่เราก็ได้สาระดีเนาะพระอาจ๋ารย์เนาะ สาธุ แม่จะได้กลับไปละไปลืมกั๋นเน่อแม่เน่อ เจ้า จะแม่บ่ลืม จะแม่ไปภู จะแม่ตั้งใจ๋ว่าจะไป เอามากับแม่บ่ค่อยสบาย แล้วนี่เจ็บแอวเจ้า บ่เป๋นหยังแม่ อาจ๋ารย์ พระอาจ๋ารย์ปลูกต้นไม้แล้วจะใหญ่บ่เนาะ ตอนแม่ ตอนนั้นแม่ไปเรียนโรงทานไปอยู่เจ้า แม่นละแม่ เริ่มใหญ่ละ 3 ปี๋มาแล้วเนาะ น่ะ เจ้า เจ้า เจ้าแม่โมทนาสาธุ ข้าจะอีกเดี๋ยวเจ้าพระอาจ๋ารย์เด้อ สาธุแม่ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุ เป๋นก๋ำลังใจ๋พระอาจ๋ารย์เด้อเจ้า เจริญพรนะ แม่เทียนแก้วหนองยางนะฮะ ญาติโยมตี้ติดต๋ามรับฟังรายการเป๋นประจ๋ำ โทรเข้ามานะ หื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญกับโยมแม่ตวยนะฮะ ท่านผู้ฟังท่านใดตี้จื้อตกหล่น ตี้ประกาศบอกไปนะฮะ หรืออย่างใดเนี่ย ก็โทรมาแจ้งได้ เพราะว่าบางครั้งบางทีมันก็หลงลืม เพราะว่ามันนักมันหลายเนาะ นะฮะ เรียนเชิญเจริญพรท่านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาครับพระอาจ๋ารย์ เป๋นนาแดงน้อยจากน่านนะครับ โอ้ สาธุ มาแล้วป้อหนาน เจริญพร ยังชัดเจนเลยพระอาจ๋ารย์ เขาวิดีโอนะครับ โอ้ สาธุ อนุโมทนาบุญกับป้อหนานจ๊ำนักเน่อ ตี้ติดต๋ามรับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ หนาวก็เข้าลำปางครับ เริ่มเย็นมาละโยมป้อ เริ่มเย็นมาแล้วนะ เริ่มเย็นแล้วครับป้อ เออ ใหญ่บ้านจัดครับแม่ สา บ้านจัด ต่อไปหลงหรืออะไรก็บอกแม่พ่องาม คาถาต่อไปครับเน้อ ขอฮักษาภาพดีเน้อ ท่านพระอาจ๋ารย์ สาธุโยมป้อ อนุโมทนา ครับ ไหว้สาครับ สาธุครับ สาธุนะ ป้อหนานประเสริฐ บ้านนาแดงนาน้อยนะ เมืองน่าน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญกับโยมป้อจ๊ำนักเน้อนะ เรียนเชิญเจริญพรท่านผู้ฟังเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เวลาเหลือประมาณ 7 นาที 8 นาทีนะฮะ ท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ๋อ สาธุ โยมแม่สุแก้ว คำอ้วน สารภี อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามรับฟังเน้อ ต้องขออภัย เพราะว่าเปิ้นฟังกั๋นนักกั๋นหลาย โทรกั๋นหลายเนาะแม่เนาะ นะ ใจ้ มันต้องเอามาปฏิบัติตวย เถิงจะได้มรรคได้ผลเนาะแม่เนาะ สาธุ อนุโมทนาบุญกับโยมแม่เน้อ สาธุ นะ แม่สุแก้ว คำอ้วนนะ จากสารภี โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน้อ ตี้เบอร์ 064 125 4122 คือญาติโยมตี้โทรเข้ามาเนี่ย พระอาจ๋ารย์บ่ได้หันจื้อ เพราะว่าเบอร์เนี่ย มันบ่ได้บันทึกจื้อไว้ ฟังเสียงเอา บางครั้งบางทีก็จ๋ำได้พ่อง จ๋ำบ่ได้พ่อง บางคนอู้มาปุ๊บเป๋นหวัดเนี่ย เฮาก็จ๋ำบ่ได้ ต้องขออภัยกับท่านผู้ฟังนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ สาธุ อนุโมทนาบุญกับปี้น้องแม่ริม วันนี้ปอได้สาระประโยชน์อยู่เนาะ โอ้ ได้ดีมากเลยครับ น่าดีขนาดเลยครับ ต้องขออนุโมทนาบุญตี้ติดต๋ามรับฟังเน้อ ยากขนาดเลยครับเนาะ โทรติดยากขนาดเลยครับเนาะ ต้องขออภัย พอดีเปิ้นฟังกั๋นนักกั๋นหลาย โทรกั๋นมาหลายเนาะ นักขนาดเลยครับ จนมือปอด้านนะครับเนาะ แต่ก็สำเร็จเนาะ เออ สาธุ นี่เรียบร้อยหมดแล้วครับเนาะ กฐินเนาะ อ๋อ วันพรุ่งนี้ คุณโยม วันพรุ่งนี้นะ ของพระอาจ๋ารย์มีวันพรุ่งนี้ วันตี้ 13 นะ อนุโมทนาบุญกับคุณโยม ครับ ผมบ่ได้ไปครับเนาะ บ่เป๋นหยัง โยมส่งใจ๋มาอนุโมทนาเนาะ ครับ อนุโมทนาตวยครับเนาะ สาธุ คุณโยม เจริญพร ผมมาใจ๋นะครับ สาธุ ได้ก๋ำลังใจ๋จัดนัก อนุโมทนาเน่อ ครับ สาธุนะ โยมจากแม่ริมนะ ฟังประจ๋ำ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ต้องอนุโมทนาบุญนะฮะ เรียนเชิญเจริญพรเน่อ ท่านผู้ฟัง ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาพระอาจารย์เจ้า อ๋อ แม่ศรีกุลนะ เจ้า แม่ได้โทรหาเมินแล้ว ก็ว่านะ หายไปไหนเมินเมิน แม่ศรีกุลตันธุระเนาะ แม่บ่ใค่สำบายอะ มันปวดนำคอ ขึ้นหัวปู้นนะ โอ้ ต๋อนนี้ยังแควนขึ้นพ่องแล้วเนาะ มันกระจานน่ะ มันเจ็บ ตัวหอมมันบ่หาย ยาหยังก็บ่หายนี่ อ๋อ ต้องไปหาหมอละงานนี้เนาะ โยมแม่ เพื่อหื้อมันดีขึ้นลูก ไปแล้ว เปิ้นว่าเอ็นน่ะ อ๋อ เป๋นแต่เส้นแต่เอ็นนี่เนาะ เจ้า แต่จาใดก็ต้องดูแลฮักษาสุขภาพหื้อดีเน่อโยมแม่เน่อ นะ จะได้ก๊ำจูศาสนา โอ้ อนุโมทนาบุญกับโยมแม่จัดนักเน่อ ตี้ฮ่วมทำบุญกั๋นเน่อ เจ้า แม่อนุโมทนาบุญตวยนะ สาธุ ฟังกับสาระประโยชน์เน่อ โอ้ สาธุ แม่ได้ก๋ำลังใจ๋จัดนัก อนุโมทนา เจ้า สาธุ สาธุเจ้า สาธุนะ เจริญพรนะ แม่ศรีกุลตันธุระนะ ญาติโยมตี้กิ๋นตี้ตานตลอดทุกงานนะฮะ แต่ว่าระยะหลังๆ อันเปิ้นบ่ค่อย หายไปก็ อ๋อ เปิ้นเป๋นป่วยเป๋นไข้นะฮะ ต้องฮักษาสุขภาพเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุหน้อยนึ่งเน่อ พอดีเสียงมันสะท้อนเนาะ เสียงดังเข้ามาในรายการนะฮะ คุณโยมหรี่วิทยุนิดนึ่งนะฮะ เจริญพร โอ้ ของพระอาจารย์อยู่ทุกวัน วันละครับ โอ้ สาธุ อนุโมทนาบุญกับป้อเนาะ ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อป้อเน่อ ใช่ครับ โอ้ เอา ครับ ทุกผู้ฟังจ๋าของพระอาจารย์ โอ้ มันม่วนดีครับ โอ้ ทุกองค์ว่าคนมีความสุขกันแน่นอน ญาติโยมก็ได้ความรู้มา ของที่รายการดีๆ ทั้งนั้นจะฟังทุกวันทุกวันนะครับ พระเจ้าก็นะฮะ โอ้ พระเจ้าก็ได้ จะมาวัดก็นะฮะ ได้ความรู้ครับ สาธุ วัดโมทนาโดยเป็นกำลังใจโดยเด้อ อนุโมทนาบุญ สาธุเด้อครับ อาจารย์ สาธุโยมป้อ อนุโมทนาบุญเน่อ ครับ สาธุ เจริญพร โยมป้อ สาธุ เจริญพร โยมป้อบุญยืนนะฮะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ติดต๋ามฮับฟังประจ๋ำตลอดๆ นะฮะ เอาละ ท่านผู้ฟัง ต้องของดฮับสายไว้แต่เพียงเท่านี้ก่อน พอดีเวลาของรายการหมดแล้วนะฮะ ท่านผู้ฟัง วันนี้ได้เนื้อหาสาระพอสมควรกับเรื่องของพุทธศาสนา จ้วยกั๋นเนาะ พุทธศาสนาบ่ได้เป๋นของใผนะ เป๋นของพุทธบริษัทสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เฮามีกั๋นเต้าเอี้ยนะ จ้วยกั๋นก๊ำ จ้วยกั๋นจู คนละไม้คนละมือ หื้อมันเจริญรุ่งเรืองนะฮะ จ้วยกั๋นผ่อกั๋นกอย อันนี้ก็เป๋นหน้าตี้ของหมู่เฮา วันนี้ต้องเอารายการธรรมาภิวัฒน์นะ จากลาท่านผู้ฟังทั้งหลายไปก่อนนะ ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ พระสงฆ์เถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณ เอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับฟัง ญาติโยมตี้โทรเข้ามา ต้องขอสุมาอภัยกับโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสายนะ เดี๋ยววันอังคารหน้า ตี 5 เถิง 7 โมงเมื่อเจ๊า วันเสาร์ 8 โมงเถิง 9 โมง เฮามาปะกั๋นใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดช สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร